އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފިލްމީ އުދަރެސް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މުޅިން އާޝޯޚްކޮށް މަރުޙަބާ ދަންނަވަން. ފިލްމީ އުދަރެސް ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ދިވެހި ފިލްމީ ދާއިރާގެ ޚަބަރުތައް އެންމެ ތާޒާކޮށް ގެނެސްދިނުމަށް. ދެން ދިވެހި ފިލްމީ ޚަބަރުތައް އެކަންޏެއް ނޫން، މުނިފޫހިފިލުމުގެ ދާއިރާގެ މި ހިނގާ ކަންކަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ބެލުންތެރިންނާ ހިއްސާ ކުރެވޭތޯ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމުން އަބަދުވެސް ވަރަށް މަސައްކަތް ކުރާނަން ދިވެހި ފިލްމީ ދާއިރާގެ ތެރޭގަ މި ހިނގާ އެކި އެކި ކަންކަން އެންމެ ތާޒާކޮށް ގެނެސްދިނުމަށްޓަކާ. އާދެ. އަޅުމެން ޕްރޮގްރާމް ކުރިއަށް ދާއިރު ކޮންމެ ހަފްތާގެ ޕްރޮގްރާމެއްގަވެސް ވަރަށް ގިނަ ވާހަކަ ދައްކަން ހުރޭ. އެހެންވީމަ ހަމަ ތިބޭފުޅުންނަށް ވީހާވެސް އަޅުމެންގެ ވާހަކަތައް މަދުކޮށްލާފަ ތިބޭފުޅުންނަށް ފިލްމީ ދާއިރާގެ ވާހަކަތައް ހިއްސާކޮށްލެވޭތޯ އަޅުމެން ދެމީހުންވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އެގޮތުން ހަމަ ތިބޭފުޅުންނަށް ފުރުސަތުވެސް އެބަ ހުޅުވާލަން އިނގޭތޯ. އަނެއްކާވެސް ހަނދާންކޮށްދޭން ބޭނުންވެގެން މި އުޅެނީ ހަގީގަތުގަ މިކަހަލަ މުހިއްމު ފުރުސަތެއްގެ ވާހަކަ. ތިބޭފުޅުންނަށް 6 އޮކްޓޫބަރުގަ ބައްދަލު މިކުރަނީ މުޅިން އާ ފިލްމެއް އަލިފާނަށް ތައްޔާރުކޮށް. އަޅުގަނޑަށް ޔަގީން މިހާރު ތިއޮތީ ތިބޭފުޅުންނަށް ހަމަ އަލިފާނަށް ދާން، ޕްރިމިއާ ނައިޓަށް ދާން ދެބޭފުޅަކަށް ހިލޭ ފުރުސަތު ހުޅުވާލާފަ އަޅުމެން. ޕްރޮގްރާމް ކުރިއަށް ދާއިރު އަދިވެސް އެބަ ފުރުސަތު އިނގޭތޯ. ކޮށްލަން މިޖެހެނީ ކަމަކީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކުރައްވާނެ. މިދިޔަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެން ވާނީ މި ފުރުސަތު އޮތްކަން ހަނދާން ކޮށްދީފަ. ދެން މި ހަފްތާގެ އެހެންނަމަވެސް އަޅުގަނޑުމެން ގުރުއަތު ނަގާނެ އިނގޭތޯ. މިއަދުގެ ޕްރޮގްރާމްގަ ގުރުއަތު ނެގުން ކުރިއަށް ގެންދާނަން. އެހެނަސް ޕްރޮގްރާމް މިހާރު މި ދައްކަމުންދާ ގަޑީގަވެސް ތިބޭފުޅުންނަށް މެސެޖް ކުރެވޭނެ. އަލިފާން މި ފިލްމްގެ ޕްރިމިއާ ނައިޓްގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭނުންފުޅު ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ނިންމާލަމުން، ޕްރޮގްރާމް ނިންމާލަމުން އެ ނަސީބުވެރި ފަރާތަކީ ކޮބާކަން އިއުލާން ކުރާނެ. ތިބޭފުޅުން މަސައްކަތް ކުރަމުން އެހެން ގެންދަންވީ. އަޅުމެން ހަމަ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނަން. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދާނެ ވަރަށް މުއްސަނދިކޮށް. ތިބޭފުޅުންނަށް ވަރަށް ވާހަކަތައް އެކި އެކި ތަރިންގެ ދުލުން އިވިގެންދާނެ، ފެނިގެންދާނެ. އެހެންވީމަ ޓިއުން ކޮށްލަމެން ތިއްބަވައްޗޭ. ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ފަރާތުން ފިލްމީ އުދަރެސްގެ ބެލުންތެރިންނަށް ހަދިޔާކޮށްފަވާ އަލިފާން ފިލްމްގެ ޕްރިމިއާ ޝޯގެ ދެ ޓިކެޓް ހޯދުމަށް ޕީއެސްއެމް އެއާއިން މެސެޖް ކޮށްލާ. އަދި މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ޚާއްޞަ ކުރަނީ ދެން އެންމެ އަވަހަށް ސިނަމާއަށް އަންނަން މި ހަމަޖެހިފައި ފިލްމަށް، ދިވެހި ފިލްމް އަލިފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހިއްސާ ކުރަމުން މި އަންނަނީ. ދެން އަބަދުވެސް އަޅުގަނޑުމެން ކުރަމުން އަންނަ ކަމެއް އެ އެންމެ އަވަހަށް ސިނަމާއިން ދެން އެ ބައްދަލު ކުރާ ފިލްމަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން އެ ފިލްމް އެޅުވުމުގެ ކުރިއަށް ގެނެސްދޭ ޕްރޮގްރާމް ވަރަށް ބޮޑަށް އެބަ ޚާއްޞަ ކުރަން. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ފިލްމަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފިލްމާ ގުޅުންހުރި އެންމެ ފަހުގެ ވާހަކަތައް ހިއްސާކޮށްދޭން. އެހެންވީމަ މިހާ ހިސާބަށް އައިރުވެސް ބައެއް ވާހަކަތައް އަޅުގަނޑުމެން ހިއްސާކޮށްދީފިން. އަދި ހަމަ އެއާއެކީގަ ދެން މިއޮތީވެސް ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. އެހެންނު؟ އަޅުމެންނަށް ހަމަ އަލިފާން ފިލްމްގެ ޓްރެއިލާއާ ޕޯސްޓަރުތަކާ އެއްޗެހި ފެންނަމުންދާ އިރުގަ ތިބޭފުޅުން ހަމަ ގައިމުވެސް އިނގިވަޑައިގަންނަވާނެ މިހާރު ދެން ކޮންކޮން ތަރިންނެއްކަން މިއުޅެނީ ލީޑްގަ ފެންނަ ފަރާތްތަކުގެ ތެރޭގަ. ހަމަ ގައިމުވެސް އަޅުމެން މިހާރު ޕްރޮގްރާމްގެ ތެރެއިން ވަގުތު ހޭދަކޮށްލަން މިއުޅެނީ ތިބޭފުޅުން ހަމަ ބައްދަލުކޮށްލާފަ ވަރަށް ގިނަ ވާހަކަތައް އަހާލާ އެއްބައިގެ ވާހަކަތައް އަޑުއަހާލަން ބޭނުންވާނެ ދެ ފަންނާނުންނާ އެކީގަ މިހާރު މި ތިބީ. އިނގޭތަ؟ މާގިނައެއް ނުނަގާނެ، ތިބޭފުޅުން ތައާރަފް ކޮށްދޭނަން. އަޅުގަނޑުމެންގެ މި ހަފްތާގެ މެހެމާނުން ޝީލާޔާ ޝަރަފާ މި ތިބީ. ވަރަށް ބޮޑަށް ޕްރޮގްރާމް މަރުޙަބާ. ތެންކް ޔޫ. އަލިފާން ވީމަ ހަމަ ހޫނު ގޮނޑިއަށް ގެނެއްސަ ތި ތިބީ. އިނގޭ؟ ތައްޔާރުތަ؟ އާ، ރެޑީ ދެން ދޯ. އަލިފާން ވީމަ ދޯ. ބަލަ ޝަރަފް ވެސް ބަލަ. އިހުސާސް ވޭތަ މިހާރު؟ އިހުސާސް ވޭ އަސްލު. ދެން އެ އިހުސާސް މިހާރު އޭގެ މި ދިލަ ހޫނުކަން ތިކޮޅަށް ހަމަ ގައިމުވެސް އަންނަމުން ދާނެ. ޓިކެޓް ވަރަށް ބާރު ސްޕީޑްގަ ވިކެމުން ދާތީ އައިސް އެކީގަ އެ ހުރި ހޫނު ގަދަކަން ވަރަށް ރަނގަޅަށް އިހުސާސް ކުރެވެމުން ދާނެކަމަށް މި ގަބޫލު ކުރަނީ. ދެން މިޒޯމެންނަށް ޓްރޭލާ ވެސް ބަލާލަން ލިބިއްޖެ. ސޯޝަލް މީޑިއާގެ މި ފޮލޯވަރސް ވެސް ހަމަ ފެނިފަ މިހާރު ވާނީ. ދެން ވަރަށް ވަރުގަދަ ދެ ތަރިން، ދެ ތަރިންނަކީ ވެސް މިހާތަނަށް ފެނިފަ ހުރި އެކި ރޯލްތަކަށް ބަލާއިރު. އެކަމަކު މީގަ އަނެއްކާވެސް ހަމަ އަހަރުމެން ސިއްސުވާލައިފި ބުނަން ޖެހޭ ވަރުގެ މަދުމަދު މަންޒަރުތަކެއް އަހަރުމެންނަށް ފެނިއްޖެ. އިނގޭ ޝީލާ. ދެން ޝީލާއަކީ ހަމަ އެކި އެކި ރޯލްތަކުން މީހުންގެ ހިތްތަކުން ޖާގަ ހޯދާފަވާ ތަރިއެއް. ދެން ވަކި ރޯލެއް ކިޔާނެ ކަމެއް ނެތް. ދެން ޝީލާ ފާހަގަކުރި މި އެންމެ ފަހުން ނިމިގެން ދިޔަ ފިލްމްގެ ތިމަންނަ ފެށިގެން އައީ ތަންކޮޅެއް ހިތާމަވެރި ރޯލްތަކުންނޭ. އެއަށްފަހު ނެގެޓިވް ރޯލްތަކުން. ދެން އަނެއްކާވެސް މި ފަހުން ފެނުނު ފިލްމްގެ ހިތާމަވެރި ރޯލަކުން އަނެއްކާވެސް ހަމަ މީހުންގެ ހިތްތަކުން ޖާގަ ހޯދާފަ. އަލިފާނުގަ މިޒޫ ހިތަށް އަރާ މިޒޫ ކިޔަންވީ ކޮން ކަހަލަ ރޯލެއް ބާއޭ ތީގަ، ކޮން ކަހަލަ ޝީލާއެއް ބާއޭ އަހަރުމެންނަށް މި ފެންނަނީ؟ ކޮން ގޮތަކަށް އަސްލު ބެލުންތެރިންނަށް ބުނެދޭނީ ޝީލާގެ ކެރެކްޓާ އަލިފާނުގަ މި ފެންނަ ފެނުން؟ އަނެއް ޝީލާއަށް ހީވަނީ ޓްރޭލާ ބެލީމަވެސް އެބަ އިނގޭ ކަންނޭނގެ ވަރަށް އެހެން ކަހަލަ ރޯލަކުންނޭ މި ފެންނަނީ ދޯ. ހަމަގައިމުވެސް ވަރަށް މި ބުނެވިދާނެ ހަމަ މިހާތަނަށް ހަމަ ނުފެންނަ ކަހަލަ ކެރެކްޓާއަކުންނޭ މި ފެންނަނީ. އަނެއް ބެލުންތެރިން ފަހަރެއްގަ ބޭނުން ނުވެދާނެ ދޯ މި ކެރެކްޓާ ފެންނަން ދޯ. އެހެންނަމަވެސް އަސްލު ތަފާތު ކަހަލަ ރޯލްތައް ދައްކާލުމަކީ އެއީ ހަމަ، ދައްކާލަން ލިބުމަކީ އެއީ ހަމަ ޝީލާ ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް ދޯ އަސްލުގަ. އެހެންވީމަ މި އަނެއް ވާހަކަ މި ކެރެކްޓާ ލިބުނީމަ ހަމަ ވަރަށް ވިސްނަން ޖެހުނު ހަމަ ކުޅެންވީބާއޭ ދޯ. ދެން އެނިކަމް ކަމަށް ފުރަތަމަ ސްކްރިޕްޓް ހަމަ ލިބުނީމަވެސް ދެން ދުލެއް ނުކުރާނަމަ ހަމަ ވަރަށް ތަފާތު ރޯލެކޭ. އެއީ އާއްމުކޮށް ހަމަ އުޅޭ ކަހަލަ ގޮތަކަށް ނޫން މީގެން ފެނިގެން ދާނީ. އެހެންނަމަވެސް ބެލުންތެރިން ބަލާފަ ދެން އިނގޭނީ ދޯ ޝީލާ ހަމަ ވަރަށް އެބަ ހީވޭ ދޯ މިހެންނޭ އެހެންނޭ ހަމަ މިގޮތަށް އުޅޭ ބައެއް. ދެން މިކަހަލަ ހަމަ ޕޮޒިޓިވް ކޮމެންޓްސްތައް މިސާލަކަށް ލިބުމަކީ އެ ކެރެކްޓަރ ރަނގަޅަށް ކުޅެވުން ދޯ އެއީ. ދެން އެހެންވީމަ އަސްލު މިހިރީ ވަރަށް ނަރވަސް ވެފަ އަސްލު ކިހިނެއްބާއޭ ބެލުންތެރިން އަސްލު އެ ބަލައިގަންނާނީ. ހަމަގައިމުވެސް ވަރަށް އުއްމީދު ކުރެވޭ ހަމަ ވަރަށް ޗެލެންޖިން ރޯލެއް މީ އަސްލު. އަހަރުމެންނަށް ދެން ހަމަ މިޒޫ އެ ބުނި ގޮތަށް މަންޒަރުތައް ވަރަށް ކުދި ކުދި ތަންތަންކޮޅު ފެނުނީ. އެކަމަ ހިތުގަ އަޅައިގަންނަ ކަހަލަގެ މަންޒަރުތަކެއް އަދި ފެނިފައި ނެތް. ހަމަ އިނގޭ ޗެލެންޖިން ވާނެކަން ބަލާލިއިރުވެސް. އެބަހުރި އިނގޭ އިތުރު ސުވާލުތައް. އެކަމަ ޝަރަފްގެ ރޯލާ ބެހޭގޮތުން ސުވާލު ކޮށްލާފަ ދެން އަނެއްކާވެސް. ޝަރަފް ކޮންކަހަލަ ގޮތަކަށް މިފަހަރު ފެންނާނީ؟ އާއްމު ގޮތެއްގަ ފެންނަ ގޮތާ ތަފާތުހެން އިނގޭ ރިޝްއަށް ހީވަނީ. ހަމަ ގައިމުވެސް މިހާތަނަށް އައިރު ފެނިފަ ހުރި އެއްޗިއްސަށް ބަލާއިރު. ވަރަށް ބޮޑަށް ތަފާތުވާނެ. ދެން އަބަދުވެސް ކޮންމެ އިންޓަވިއުގަވެސް ބުނާ އެއްޗެއްކަންނޭނގެ މީ ދޯ ޝަރަފް އަނެއް ޓްރައި ކުރަމޭ ކުރިން ކުޅުނު ފިލްމެއް ނޫނީ ސީރީޒަކާ ވީހާވެސް ތަފާތު ކުރެވޭތޯ. ދެން މީ ބުނާނަމަ އެހެން ލެވަލްއެކޭ ބުނާނީ ދޯ. ދުވަހަކުވެސް ވާހަކައަކީ މި ކަހަލަ ކެރެކްޓަރެއް އަދި އޮލިމްޕަހަކަށް ވެސް ނާންނާނެ. އެ ވަރުގެ ޔަގީންކަން ދޭނަން. ދިވެހިރާއްޖޭގެ ފިލްމެއްގަ ޝީލައްތަގެ މި ކުޅެފިން ކަހަލަ ކެރެކްޓަރެއް، ޝަރަފް މި ކުޅެފިން ކަހަލަ ކެރެކްޓަރެއް އަދި އޮލިމްޕަހެއްގެ ފިލްމެއްގަ އެއްވެސް ފިލްމެއްގަ ނުފެންނާނެ. އެވަރުގެ ޔަގީންކަން ދޭނަން. ތީ ވަރަށް ބޮޑު ވާހަކައެއް ތި ވަރަށް ބޮޑު ވާހަކައެއް. އަނެއްކާ ދެމީހުންގެ ވާހަކައިގެ ފާހަގަކުރި އެއްކަމަކީ ވަރަށް ޗެލެންޖިން ރޯލެއްގެ ގޮތުގަ ދެމީހުންގެ މި ރޯލް ވެސް ފާހަގަކުރެވިފަ އޮތީ. ދެން ޝީލާ ކައިރި މިޒޫ އަހަން ބޭނުން އަސްލު ދިރިއުޅުމުގަ ވެސް ހަމަ އެގޮތަށް ދުފާލާ ސަޅިކޮށް އިށީނދެލާ ޒީލަ ގަދަކޮށް ދޯ އެއްޗިހި ބުނެލާ. އެކަހަލަ ގޮތްގޮތަށް އެއްވެސް ވަރަކަށް ފަރިތަ ވެފަތޯ ހުރީ؟ އެ ބޮޑީ ލެންގުއޭޖެއް ގެންގުޅެން ޖެހޭ ގޮސް ވަކި ތަފާތު ކަންނޭނގެ ޓްރޭލަރ ފެންނަ ފެނުމުގެ. އެހެންވީމަ ހަމަ ހިތަށް އެރި. އަސްލު އަނެއް ހަމަ ކުރިން ވެސް ބުނިހެން މީހަކާ ދިމާލަށް ހަމަ އެއްޗެއް ބުނަން ވެސް ނޭނގޭނެ، ވާހަކަ ދައްކަން ވެސް ކިޔަނުކޭޖެސް ނޭނގޭނެ. އަސްލު ދިރިއުޅުމުގަ މި ބުނީ އެހާ ވަރަށް މި ޕޮލައިޓް މީހެކޭ މީ އަސްލު. އެކަމަކު ކެރެކްޓަރ ލިބުމަށްފަހު އެންމެ ފުރަތަމަ އަސްލު ހަމަ ޑާކް ރެއިންނުން ވެސް ކެރެކްޓަރ ހަމަ އަނެއް ދެމުން ވެސް ބުނީ މިހެންނޭ ވާހަކަތައް ގެންގުޅެން ޖެހޭނީ، މިހެންނޭ އުޅެން ޖެހޭނީ. ދެން އިންނާނެ އަސްލު މީގަ ދައްކުވާފަވެސް ހަމަ ވަރަށް ބޮޑު މޭކަޕެއް ވެސް ދޯ ޝަރަފް. ހަމަ ހީވާނީ ހަމަ ވިތައުޓް ހަމަ ހިޖާބެއް ހަމަ ހީވާނީ. އެހެންވެސް ވަރަށް ބޮޑު، ވަރަށް ކުޑަކޮށް އުނދަގޫވެސް ވީ އެއްކަލަ މި ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކޮށްގެން އެހެން ހަދަން ޖެހުނީމަ. ހިތަށް އެރީ ފޭސް ވެސް އަދި ކަރު ވެސް މި ބުނި ތަންތަން ހަމަ ލިބޭނެ ބާއޭ ދޯ ނޯމަލްކޮށް އެހާ އެއްޗިސްތައް ޔޫޒް ކުރީމަ ދޯ މި ބުނީ. އެހެން ނަމަވެސް އަސްލު އެ ކެރެކްޓަރގެ ގޮތުން އަސްލު ދައްކަން ބޭނުންވީ ވަރަށް އެކަ މުޑުދާރު ކަހަލަ މީހެއްގެ ބައި ދޯ. ދެން އެ އަސްލު ޗެލެންޖިންއޭ މި ބުނަނީ ކޮންމެ ފިލްމެއްގަވެސް އަސްލު ވަރަށް ބަލަން އެ އިންނަ އަސްލަށް ގެނެސްދެވޭތޯ އެކަ ރިއަލް ދޯ. މިހާރު މޭކަޕް ކުރާއިރުގަވެސް ހަމަ މޭކަޕް ކުރަން ނުޖެހޭ ތަންތަނުގަ މޭކަޕް ނުކޮށް ދެން އެ ނުބައި ރޯލެއް ވެއްޖެޔާ އެ ކެރެކްޓަރ މިހާރު ހަޑިކޮށްފަ ހުންނަ މީހެއްގެ ވެއްޖައިސް އެ ވަރަށް ބޮޑު ޗެލެންޖިންއެއް ދޯ އެ ދައްކަމަ. ރިއަލް ކޮށްދެން ފެންނާނެ ގޮތެއް ނޫން ދޯ. އެހެނަސް އެ ތަފާތު ދައްކަން ހަމަ ބޭނުންވޭ. އެކަމް އެގޮތަށް އެއްބަސްވެގެން ހަމަ ޑައިލޮގް ވެސް ހަމަ ޑެލިވަރީ އިންނާނީ ހަމަ ވަރަށް ތަފާތުކޮށްފަ މީގަ. ދެން ހަމަ އާއްމު ދިރިއުޅުމުގަ ނޫޅޭ ގޮތެކޭ މިހެން ބުނީމަ ހިތަށް އަރަނީ ދޯ ކިހިނެއްބާއޭ ދޯ މި ދެން ކެރެކްޓާ ބެލީމަ ބެލުންތެރިންނަށް އެނގެނީ މިހެން މިކަހަލަ މީހަކު ހަމަ ދެން އުޅޭނެ ބާއޭ ދޯ މި. ދެން އަސްލު މިހާރު ބަލާލީމަ ހަމަ ހިތަށް އަރާ ވަރަށް މުޑުދާރޭ ހަމަ މީނަ ދޯ. އަސްލު މި އަނެއް ޝަރަފް އަނެއް ރަފް ކަޓް ބެލި ދޯ މިހާރު ދެން ފައިނަލް ވެފަ މުޅި އެތި އެއްކޮށް އޭނދީ. ރަފް ކަޓް ބެލިއިރު މި ޝަރަފް ހަމަ ޔަގީންކަން ދޭނަން ބެލުންތެރިން އެންމެ ލައިކް ވާނެ ކެރެކްޓަރެކޭ ޝީލައްތަގެ ކެރެކްޓަރ. އެއީ އަސްލު މިވީހާތަނަށް ޝީލައްތަ ދުވަހަކުވެސް އަދި ނުކުޅެ މި ލެވަލްގެ ވާހަކައަކީ ކެރެކްޓަރެއް ދޯ. މުޅިން އަލަށް ވާހަކައަކީ ބެލުންތެރިންނަށް ފެންނާނެ. އަނެއްކާ ދެން މީގަ އަސްލު ބޮޑު ޗެލެންޖަކަށް ވީ އެ ބުނާހެން އެ މޭކަޕް އަސްލު ވާހަކައަކީ ދޯ އެ ބުރުގާ ނާޅާ އޭތި ދައްކާނީ ކިހިނެއްތޯ. އޭތި ދެން ބައެއް އަނެއް ޑާކް ރެއިނުން މިހާރު ނެރެފަ ހުރި އިންޓަވިއުތަކުގަވެސް ހުންނާނެ ކަންނޭނގެ ހަސަން ކުޑަކޮށް އެ ޓްރަޔަލް މޭކަޕް ހަދާފަ ދޯ. ސޯ އެ އަސްލު އެންމެ ބޮޑު ޗެލެންޖަކީ. ވަރަށް ރިއަލްކޮށް ހުންނާނީ ހަމަ ދައްކާފަ އޭތި. އެހެންނަމަވެސް އަސްލު އޭގެ އަނެއް ކިހާވަރެއްގެ މަސައްކަތެއް ކުރަން ޖެހުނުކަން އިހުސާސް ކުރެވޭނީ އަސްލު އަމިއްލައަށް އެ ކުޅޭ ފަރާތް ދޯ އަސްލު. އެހެންވީމަ އެ އުނދަގޫތަކާ އެކީގަ ހަމަ އެ އަދި ކްލައިމެކްސްގެ ސީން އަންނަ ވަރަށް ހަމަ އަނެއް މޭކަޕެއް ކޮށްފަ ހަމަ އިންނާނެ. އެހެންވީމަ އަސްލު ބުނާނީ ރަވީ ދޯ މި ރަވީއާ އަނެއް މި ޗިޕެ ޑައިރެކްޓް ކުރާ އެއްޗިސްގަ އަސްލު ހަމަ ގިނަ ފަހަރަށް އަދި ރަވީގެ ޑައިރެކްޝަނެއްގަ މަސައްކަތް ކުރި ވަރަށް ކުޑަ ތަންކޮޅެއްގަ ދޯ. ދެން އެހެން މި ފިލްމުގަ އަނެއް އާއްމުކޮށް ރަވީގެ އެއްޗިސް ވަރަށް ކަމުދޭ ދޯ. ވަރަށް މި ވަރަށް މި ތަފާތު ދޯ. ތިބޭ ކުޅޭ ރޯލްތައް ވެސް ރަވީގެ ޑަޔަލޮގް ޑެލިވަރީ ވެސް އެހެން ތަފާތު އެކްޓަރެއް އައީ. ދެން އެ ރޯލް ލިބުނީމަ އުފާވި. ހިތަށް އެރި ހަމަ ވަރަށް އެކަ ރަވީ ބުނާ ގޮތަކަށޭ މި އެކަލަ ކުޅެން ޖެހުނީމަ އެކަ އެ ބޮޑު ކުރިއެރުމެއް ދޯ އެ ލިބެނީ. އެހެންވީމަ ހަމަ ބަލާލީމަ ހަމަ އިހުސާސް ކުރެވޭ ހަމަ ރަނގަޅޭ ދެން ދޯ. އެކަމް އޭތި ގަބޫލު ކުރެވޭނީ ބެލުންތެރިންނާ ހަމައަށް އެ ފެނުނީމަ ދޯ. ވަރަށް ނާވަސް ވެފަ މިހިރީ އަސްލު. ދެން އެކޮޅުން އެ ބޭނުންވާ ގޮތަށް އެ ގެނެސްދެވުނީމަ ދެން އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނީ. އެ ސްކްރިޕްޓުގެ އޮންނަ ގޮތަށް އެއީތާ ޝީލާމެންގެ މަސައްކަތަކަށް ވާނީ. އެހެންނު އެ ކެރެކްޓަރ ޕަރފޯމް ކޮށްދިނުންތާ. މާ ބޮޑަށް ވެސް. ދެން އަނެއްކާ މިހާރު ރިލީޒް ކޮށްފަ ހުރި ބައެއް ކަހަލަ ކުދިކުދި ކްލިޕްތަކަށާ ޕޯސްޓަރުތަކަށް ލިބެމުން އަންނަ ކޮމެންޓްސްއަށް ބަލާއިރު، ރިޝްމެން ހަމަ ގައިމުވެސް ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރުގަ ހަމަ އަދި ހަމަ ވަރަށް ރަނގަޅު ފެށުމެކޭ ބުނަން އޮތީ. ޝީލާ ކޮށްދީފައި މަސައްކަތް ބެލުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނަން ތައްޔާރަށޭ ތިބީ. އެގޮތަށް ހަމަ އެ އެޕްރޯޗް ރިޝްއަށް ފީލް ވަނީ ދޯ. މިހާރު ދެން އަދި ފެންނަ ބައެއް ކަހަލަ މަންޒަރުތަކުން. ދެން ކިޔާލަދީފި ކޮންމެސް ވަރަކަށް މޭކަޕަށް ވެސް ވަރަށް ގިނަ ވަގުތާ އެއްޗެހި ހޭދަކޮށްގެން ވަރަށް ގިނަ ލުކް ޗޭންޖަސް ގެނައި ވާހަކަ. ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް ކެރެކްޓަރއަށް ވަންނަން މި ކުޅޭ ރޯލަށް ވަންނަން މޭކަޕް ކުރަން ނަގާ؟ އަސްލުގަ އެ ފުރަތަމަ ހަމަ ގެންދިޔަ ތިން ދުވަހު ދޯ ޓްރަޔަލްއަށް ހަމަ އެކަލަ އަނެއް ގެންދިޔަ އޭތި ވޯކް ކުރޭތޯ މި ބުނި މިސާލަކަށް ޝީލައްތަޔަށް ކިހިނެއްތޯ މިހާރު ހެދޭނީ ދޯ އެންމެ ފުރަތަމަ. ދެން އެ ބޭރުން ބައެއް ކަހަލަ އެއްޗެހި ގެނެސްގެން ފުރަތަމަ ލުކް ޓެސްޓުތަކެއް ހަމަ ހެދީ ހަދާފަ. އޭތި އެކަ އެބަ ވޭ ތިމަންނަމެންނަށް ދޯ އެ 3 ޑޭސްގެ އޭތި އަނެއް ފިގަ އައުޓް ކުރެވުނު. ސޯ ދެން ގާތްގަނޑަކަށް ހަމަ ވަންނަވަޔަށް ވުރެ ގިނައިރު އެކަ މޭކަޕް އެ ކުރާ ހަމަ އެ ރިއަލް ކޮށް ދޯ ކަރާ އެއްޗިސް ހަމަ ބަހައްޓަން ޖެހޭ ގޮތާ ހަމަ ދެ ތިން ދެ ސީނެއް ދޯ އިންނަނީ ބޮޑު ދެ ސީނެއް. ދެން އެކަމަ އެޔަށް ދެން ވާހަކައަކީ އެއްދުވަސް އެއްކޮށް ހަމަ އެ ސީންއެއް އެ ދެ ސީންއެއް ނެގީ ހަމަ އެކަނި ދޯ. ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ޗެލެންޖިން މަސައްކަތެއް ގޮތުގަ ސިފަކޮށްފި އިނގޭ ޝީލާ ވެސް ޝަރަފް ވެސް. ރިޝާ އިނގޭ މިހާތަނަށް އައިރުގަ އޮލިމްޕަހަށް ނާންނާނެ ބުނެފި މި ރޯލް ކުޅޭ އެއްވެސް ކުޅެފައި އަދި މިހާތަނަކަށް ނެތޭ. އެހެންވެއްޖެ ރިޝާ ގަބޫލު ކުރެވެނީ މި ރޯލަށް ހުންނާނެ އާ ތަޖުރިބާތަކެއް ކުރެވިފަ ޝަރަފަށް ވެސް ޝީލާ ވެސް. ވަރަށް ހިނި އައިސް ޝަރަފް އެންމެ ފުރަތަމަ ޖަވާބު ދޭން ވާނެ. އަސްލު މި ފިލްމު ކުޅެން ވެގެން ޝަރަފެއް ނޫން ފުރަތަމަ ޗޮއިސްއަކީ އަސްލު މި ރާޑޯގެ ކެރެކްޓަރ. އެހެން ދެ ފަރާތަކަށް އަސްލު އެޕްރޯޗް ކުރި. ފުރަތަމަ އެޕްރޯޗް ކުރީ ތަންކޮޅެއް ބިޒީކޮށް އުޅޭތީވެގެން ދެ މީހުން ވެސް ނޯ ޖެހި. ދެން ޝަރަފަށް އަސްލު ދޭން ބޭނުންނުވި ވާހަކައަކީ ރަވީއާ ޝަރަފާ ވާހަކަ އަނެއްކާވެސް ފެންނަން ބޭނުންނުވީ ފުރޭތައިގަ ފެނިފައި އިނީމަ ދޯ. ސޯ ޑާކްރެއިނުން ބޭނުންވީ އަސްލު އެހެން ވާހަކަ މީހުން ހީކޮށްފާނެ މި ފުރޭތައިގެ ޕާޓް 2 އެކޭ އެކަހަލަ އެއްޗެކޭ ދޯ. އެހެން ވެދާނެތީވެގެން އަސްލު ބޭނުން ނުވީ ޝަރަފް ލާން ވެގެން. އެކަމް މޮގާޔާ ޗިއްޕެޔާ ރަވީއާ ތޮއްލާ މި އެންމެން ފަހުން ޑިސްކަސް ކޮށްފަ ދެން ވާހަކައަކީ ޝަރަފަށޭ މީތި ދެން ކުޅެވޭނީ ދޯ އެމީހުން. ދެން ޝަރަފަށް ޗެލެންޖަކަށް ވީ އަސްލު މީގަ އަސްލު ބޮޑަށް ލެންގުއޭޖް ދޯ ބުނާނަމަ ބަހުރުވަ މި ހުންނަނީ ވަރަށް ހަމަ މަގުމަތީ ބަހުރުވަ އަސްލު ބުނާނަމަ މުޅިން ވެސް ވާހަކަ ދައްކާނީ ދޯ. ދެން އޭތި އުނދަގުލެއް ނޫން ވާހަކައަކީ. އެކަމަކު މި އުނދަގޫވީ މިހެން މިސާލަކަށް މިއަދު ސީން ނިންމާފަ މިހެން ގޭގަ އުޅޭއިރު ވެސް ނޫނީ ބޭރުގަ ރައްޓެހިންނާއެކު އުޅޭއިރު ވެސް ކުޑަކޮށް އެ ގޮތްގަނޑު ހުރޭ އަސްލު. އޭތި ފުރަތަމަ ކޮޅު ތަންކޮޅެއް ރައްޓެހިން ބުނޭ އެބަ މިހާރު ތަންކޮޅެއް އޯވަރ ވޭ ދޯ އެބަ. ކެރެކްޓަރ ބޭރުން ވަނީތަ މި؟ އޭތި ދެން ވީ ފުރަތަމަ ކޮޅު ދޯ. ދެން އެހެން ނޫނީ އަނެއްހެން އޯކޭ. ޗެލެންޖިން ވަރަށް ބޮޑަށް މިޒޫ ފާހަގަކުރަނީ މާބޮޑަށް ކެރެކްޓަރ ތެރެއަށް ވަދެވިފަ ހުރީ މިޒޫ ހީވަނީ. އެއީ ޝޫޓް ނިންމާފަ ގޮސް އޭގެން ބޭރުވުމެއް ނެތްތާ އެހެންވީމަ. ބަސް އޭނަ ދެން އަނެއް އާއްމުކޮށް އަހަރުމެން ފަހަރެއްގަ އުޅޭ ގޮތް ނޫން، ދައްކަން ނުޖެހޭ، ނުދައްކާ ގޮތް ގޮތަށް ވާހަކަ ދައްކަން ވީމަ ހުންނާނެ ދަތިވާ ކަންކަން، އުނދަގޫވާ ކަންކަން އަދި އެކްޓު ކުރި ކަމުގަ ވިޔަސް. އެގޮތަށް ޝޫޓް ކުރިއިރުގަ ޝަރަފްއަށް އެންމެ އުނދަގުލުން ނެގުނު މަންޒަރު ހަނދާން އެބަހުރިތަ؟ ވަރަށް ޗެލެންޖިން ނުފެންނަ ކަހަލަ ރޯލެއް. ޝަރަފްއަށް އެންމެ އުނދަގޫ އެންމެ ފުރަތަމަ ދުވަހު ޝޫޓް ކުރި މި ވާހަކައަކީ މި ކެރެކްޓަރ ޝޫޓް ކުރަން އުޅުނު ދުވަހު ކުޑަކޮށް އެ ކެރެކްޓަރ ގެޓު ނުވެފަ ހުރީ ދޯ ވާހަކައަކީ ނުވަދެވިފަ. ވަދެވުނީމަ ދެން އޯކޭ. ވަދެވުނީމަ ބޭރެއް ނުވެވޭ ދޯ. މާ ބޮޑަށް ދޯ އޭގެ ތެރެއަށް ވަދެވިފަ. ޝީލާ އެގޮތަށް ވަރަށް ގިނައިރުން ޝޫޓް ކުރެވުނު ވަކި މަންޒަރެއް ހަނދާނުގަ އެބަހުރިތަ؟ ގިނައިރު އަނެއްހެން އަނެއް ޝޫޓް ކުރަން ޖެހުނު މަންޒަރެއް ދެން އަނެއް އެކަލަ އަނެއް ހަމަ މި ބުނާހެން ބުރުގާ ނާޅާ ގޮތަށް ދައްކަން އުޅުނު އެ ސީންގަ ކުޑަކޮށް އުނދަގޫވި. އެކަލަ ގެންގުޅޭ ކެރެކްޓަރ ވަކި ގޮތަކަށް ދޯ ހަމަ އަތްވެސް ނަގަން ޖެހެނީ، ވަކި ގޮތަކަށް ބަލަން ވެސް ޖެހެނީ، ވަކި ގޮތަކަށް ހަމަ މުޅިން އުޅެން ޖެހެނީ ދޯ އެ ދައްކުވަން. އެކަލަ މި ވަރަށް ވިއަޑް ދޯ އެކަ މީހެއްކަން ދޯ. ދެން އެ ގޮތަށް ދައްކަން ދެން އަނެއް އެންމެންގެ އަނެކައްޗާ އެއްކޮށް ތަންކޮޅެއް އުނދަގޫ ވި އަސްލު. އެންމެން ހިތްހަމަ ޖެހޭ ގޮތަށް ދޯ އެ ގެންނަން ބޭނުން. އެހެންނަމަވެސް ކުޑަކޮށް އަނެއްހެން ދެން އުނދަގޫވީ ދޯ ޝަރަފްމެންނާއެކު ދެން ވަރަށް އަނެއް ނުފެންނަ ގޮތަކަށް ދޯ މި އުޅެން ޖެހެނީ. ޝީލައްތަމެން މީގެ ކުރިން މަންމައެއްގެ ރޯލް ދޯ މި އިންނަ ޝީލައްތަމެން ގުޅި. ދެން ވަރަށް އުނދަގޫ އެގޮތަށް ވާހަކަ ދައްކަން އަސްލު ދޯ. އެކަހަލަ ސީން ވެސް ހުރޭ ދެން ދެމީހުންގެ. ދެން ކުޑަކޮށް އުނދަގޫވީ ދެން އެކަ އެ އެންމެންނާ އެއްކޮށް އެހެން އުޅެން ޖެހުނު. ދުވަހަކު ވެސް ލައިފްގަ ވެސް މިހެން އެކަ ފްރެންޑްސުންނާއެކު ވެސް މިހެން އެކަހަލަ އަނެއް ޝީލާގެ މަންޒަރުތަކުން ހުންނާނެ އެއްވެސް ހަޑިކޮށް އަނެއްކަން ދެން އާއްމުކޮށް ބޭނުން ކުރާ ބަހެއް ހުރެދާނެ. އެހެންނަމަވެސް ޝަރަފްމެން ބޭނުން ކުރާ ވަރަކަށް ނީންނާނެ. އެހެންނަމަވެސް ދެން އެ ގުރޫޕް ތެރޭގަ މިހެން އުޅެން ޖެހުނީމަ ދެން އެކަ ކަހަލަ ނޫޅޭ ގޮތަކަށް އުޅެން ޖެހުނު ކުޑަކޮށް އުނދަގޫވާނެ ދޯ އެކަން. އެހެން ހަގީގަތުގަ އަނެއް މި ނޯމަލް އާއްމު ދިރިއުޅުމުގަ އެކަހަލަ ކެރެކްޓަރގެ ފްރެންޑަކަށް މީހަކަށް ދިމާވެއްޖެ ޝީލާ ހަމަ ޖެހިލުން ވާނެ ދޯ. އަސްލުގަ މި ބުނީ އެކާ މީހަކު ޖެހުނަސް މި ބުނީ އަސްލު ނޯމަލްކޮށް މި އުޅޭގޮތް ހަމަ ހުންނަނީ ފްރީޒް ވެފަ ދޯ މިހެން އެކަ އެކަހަލަ. މި މާސް އެކަހަލަ ބައެއް ކުޅެން ޖެހުނީ ކިހިނެއް ވާނީ ދޯ. ވަރަށް ހާވަން. ދެން ވާގޮތަކީ އެކަލަ ހަމަ މިހެން އެކަލަ މީހަކު ހަމަ ފެނުނަސް ހަމަ ހުރެވޭނެ ހަމަ ހުރި ގޮތަށް ދޯ އެކަލަ ބިރުން ހަމަ ނޭ ހަމަ ވަރަށް ގިނަ ދިމާވޭ ހަމަ ތަންކޮޅެއް ލަސްގަޑިއެއްގަ ވެސް މި ދަނީ އެކަހަލަ މީހަކު ފެނުނަސް ހަމަ ހުންނާނެ ހަމަ ފްރީޒް ވެފަ. ބައެއް ފަހަރު ސައިކަލް ވެސް ނުފެނޭ އެކަ އެކަނި ވީމަ ދޯ އެކަލަ އިން ތަނުގައި ވެސް ނުފެނޭ ބިރުން ޕެނިކް ވަނީ ދޯ. އެހެންވީމަ އަދި ވިސްނާ އެކަހަލަ ބަޔަކާ އެއްކޮށް ކުޅެން މިސާލަކަށް މި ރިއަލްކޮށް ހަމަ މީ އެމީހުންނޭ ކިޔާ ކުޅެން ޖެހުނުމަ ކިހިނެއް ވާނީ. ދެން އެހެންވީމަ މި ބުނާހެން އެކަ ބެލުންތެރިންނަށޭ ބޮޑަށް އިނގޭނީ އޭތި ދޯ. އެކަން ޝަރަފް އެ ބުނިހެން ވަރަށް ގިނަ މީހުން ހަމަ ބަލާފަ ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް އަދި ހަމަ ހުރީ ވިސްނުން ހަމަ. މި ފިލްމަކީ، އަލިފާން ފިލްމަކީ ހަމަ ވަޔަލެންޓް މަންޒަރުތައް ހިމެނޭނެ ފިލްމެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ ވާހަކަތައް ފެށުނީއްސުރެސް އިވަމުން މިއަންނަނީ. އޭގެ ކުޑަކުޑަ ހަމަ ހެކިތައް ވެސް އަޅުމެންނަށް ވީޑިއޯތަކުގަ ވެސް ފެނިފަ ހުރި. އެކަހަލަ މަންޒަރެއް ބަލާލަން ކައިރިން ލިބިފަ އޮވެދާނެ ކަމަށް ރިޝް ގަބޫލު ކުރެވެނީ އިނގޭ. ކޮންމެސް ވަރަކަށް ސިފަކޮށްދީބަ. ފެނިފަތޯ އޮތީ؟ މީތީގަ އިންނާނެ ދޯ އަނެއް މީގަ އަނެއް ކްލައިމެކްސްގަ ދޯ؟ ކްލައިމެކްސްގަ އިންނާނެ. ދެން އޭތީގަ އަސްލުގަ އަނެއް ދެމީހުން ހަމަ އަނެއްހެން ފައިޓިން ސީނެއް އިންނާނީ ދޯ؟ ދެން އޭތީގަ އަނެއްހެން ނުއެ ބުނޭ ދޯ އަނެއް މި ހަމަ ދޫކޮށްލީ ދެމީހުންނަށް. ދޫކޮށްލީމަ ދެން ވިސްނާ ދެން އައި. ވާހަކައަކީ ޝީލަތް މީގަ އަލިފާނުގަ އަނެއްހެން ބުނާ ރެކްސްމެން ހާޒިފްމެން ނޫނީ ރަވީމެން އެހެން މީހުން މުޅި ފައިޓް އެއްކޮށް ކޮރިއޯ ކޮށްފަ ވާހަކައަކީ ޝޫޓް ކުރީ ދޯ. ދެން ޝީލައްތަ ބުނާ ސީންގަ ވާހަކައަކީ ޝީލައްތަޔާ އެ މީހަކާއި އެ އިންނަ ފައިޓަކީ ވާހަކައަކީ ކޮރިއޯ ކޮށްފައެއް ނޫނޭ. މިހާރު މިއުޅެނީ މި ސީންއޭ ނަގަން ދޯ. ސޯ ތިމީހުންނަށް ފެންނަ ގޮތަކަށް ކަންތައް ކުރާށޭ. ދެން ވިސްނާ ދެން ކިހިނެއްތޯ ދެން. ވަރަށް މަޖާކޮށް ދިޔައީ ދޯ މިބުނީ. އެކަމަކު ހަމަ ވަރަށް އިންޓެންސްކޮށް އަނެއްހެން ބުނާނަން. އަހަރެން ގިވް އަޕް ނުކުރަން ދޯ. އަހަރެން ހަމަ މޮޅުވަން ދޯ އުޅެނީ. އެހެންވީމަ އައި ހަމަ އެވަގުތަކު ނެތް ހިޔާލެއްވެސް ދޯ އެކަލަ ހަމަ ރިއަލްއޭ ދިސް. ހަމަ ރިއަލްއޭ ދޯ. މިހެން އަހަރެން ވެސް ހަމަ ދުލެއް ނުކުރާނަމޭ ހަމަ ދޯ. ދެން ހަމަ އެގޮތަށް ކުޅުނީ ދޯ. ނިމުނުއިރުގަ ހުރީ އެއްކަލަ ހަމަ އަނެއް އެކްޓަރ ވެސް ހަމަ ހުރީ މި ބުނީ ހަމަ ވަރުބަލި ވެފަ. އެވަރު ވެފަ ހުރީ. ތި އަދި ކޮރިއޯ ކުރިނަމަ ކިހިނެއް ދާނެ؟ ތި ނުކުރީމަ ކަންނޭނގެ ތިހާވަރަށް ތި ދިޔައީ. އެހެން ރަނގަޅު ކަންނޭނގެ އެއްގޮތުން ބަލަންޏާ ދޯ ވަރަށް ބޮޑަށް. އެންމެ ބޮޑަށް ބަލާ ހިތްވާ މަންޒަރަކަށް ވެއްޖެ ދޯ އެ މަންޒަރު މިހާރު. އަނެއް ޝީލާއަކީ އެކަހަލަ ގޮތަށް ކުޅެން ވެއްޖާ ހަމަ ވަރަށް ހަމަ ކުޅެން ބޭނުންވާ މި ބުނާހެން އެކަލަ ޖޫސް ތައްޓެއް ޖަހާލަން ބޭނުންވިޔަސް ހަމަ ވަގުތުން އެކަލަ އޭތި އެ އިނދޭ ދޯ އޭތި. އެހެންވީމަ ދެން ވިސްނާ އެކަހަލަ ބައެއް ލިބުނީމަ ކިހިނެއް ވާނީ. ހިތަކަށް ކުޅެލާފަ ފަރީނާނެ ދޯ. ހަމަ ރަނގަޅަށް ކުޅެލީ އަސްލު. ދެން މީގަ މި ފެނިގެންދާ ތަރިންނަށް ބަލާއިރު ދެން ތި ޝީލާސް ފާހަގަކޮށްލިހެން ރަވީއާ ޗިއްޕެ ސަޅި ކޮމްބޯއެއް މި ދޯ. އެމީހުންގެ ޑައިރެކްޝަނަކީ. ދެން މިފަހަރު މިއަންނަ އަލިފާނުގަ ޝީލާޔާ ޝަރަފްގެ އިތުރުން ވެސް ވަރަށް ގިނަ ތަރިން އެބަ ހަރަކާތްތެރިވޭ. ކިހިނެއް ވަނީ ޓީމާ އެއްކޮށް މަސައްކަތް ކޮށްލުން، ކޮންކަހަލަ ތަޖުރިބާއެއް މީ؟ ޝަރަފްއަށް ހަމަ މި އެންމެންނަކީ ކުރިން ވެސް މި ބުނި އަނެއް ޝަރަފް މަސައްކަތް ކޮށްފަ ތިބި މީހުން ދޯ. ސީރީޒެއް ނޫނީ ފިލްމެއްގަ ވެސް. ދެން ހަމަ ޝަރަފް ބުނާނަ ކޮންމެ ކެރެކްޓަރެއް ވެސް އަސްލު ހަމަ ވިދާލަން ޗާންސެއް ލިބޭނެ މި ފިލްމުގެ އިންނާނެ ވާހަކައަކީ. މިސާލަކަށް އަލީފް ވެއްޖެޔާ އޭނަގެ ވަކި ސީންއެއް އިންނާނެ، އޭނަ ހަމަ އޭނަގެ ވާހަކަ އެ ކެރެކްޓަރ ބެލުންތެރިންނަށް ހަމަ ދައްކާލުމުގެ ޗާންސް ދޯ. އެގޮތަށް ރެކްސްއާ ހާޒިފްއާ. ދެން ހާޒިފްއަކީ މަނެ އެއްވެސް ޑައިލޮގެއް ނުހުންނާނެ. އެކަމަކުވެސް ހަމަ ވާހަކައަކީ އޭނައަށްވެސް އެ ޗާންސް ލިބޭނެ ހަމަ ދޯ. ކޮންމެސް ހިސާބެއްގަ ފިލްމުގެ އެގޮތަށް ކޮންމެ މީހަކަށްވެސް މި އިންނަ މައިވެސް މި އިންނަ ކޮންމެ މީހަކަށްވެސް ހަމަ އެމީހެއްގެ ކެރެކްޓަ ދައްކާލަން އަސް ހަމަ ޗާންސް ލިބޭނެ މި ފިލްމުގަ. ސޯ އެ މީހުން ހަމަ ވާހަކައަކީ ވަރަށް އެކްސައިޓް ވެސް ވާނެ. މާ ގިނަ ދުވަހެއް ނެތް، ވަރަށް އަވަހަށް ފިލްމް ބައްދަލު ކުރާން. ސިނަމާއިން އަންނަ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ ޓިކެޓް އެބަ ވިކެމުން ދޭ. ކިހިނެއް ވަނީ މި ތަރުހީބަށް ބަލާއިރުގަ މިހާރު؟ ހަމަގައިމުވެސް އަނެއް ވަރަށް ގިނަ ހަމަ އަނެއް މި ޒުވާން ކުދިން ބަލާލާފަ ބުނޭ ވާއުއޭ ހަމަ ބުނެލާ އިނގޭ. އެއީ މަގުމަތިން ވެސް ދިމާވި ހަމަ ކުއްޖެއް ބުނި އެއީ އަނެއް ޝީލާއްތަ ޓިކެޓް ކޮންތާކުން އެ ލިބެނީ؟ އެ ހަމަ ތި ފިލްމު ބަލާފަ ހަމަ ބަލާ އެއްޗެއް ހަމަ ވަރަށް އެއްކަލަ ހަމަ ބާޒާރު ކަހަލަ ގޮތަކަށް މި ބުނީ. ހަމަ މި ފިލްމުގެ ވާހަކަތަކާ ގޮތަށް އައިސް ކުއްޖަކު ވާހަކަ ދެއްކީ ވެސް ދޯ ހަމަ މި ޝަރަފްމެން ވާހަކަ. ތިމެންނަ ހަމަ އޭތި ވަރަށް ބަލާ ދުވަހަކުވެސް ދިވެހި ފިލްމަކަށް ނުދަމޭ، އެކަމަކު އަލިފާން ބަލަން ދާން ބޭނުމޭ. ދެ ޓިކެޓް ތިމެންނަށް ހޯދަ ދެއްޗޭ. ދެން އެ މަސް އަހަރެންގެ ޑޯޓާ ވެސް ފުރަތަމަ ހަމަ ބުނި މަންމާ ހާދަ ސަޅިއޭ މީތި، ހަމަ ވަރަށް ރީއްޗޯ، ހަމަ ހީވަނީ އެކަލަ އަލިފާން އެކަލަ ގޭ ރޯވާ ތަނާ އެކަމު ބުނި ވަރަށް ބަލާ ހިތްވެޔޯ ހަމަ މި ފިލްމު ދޯ. ހަމަ ހުރިހާ ކުދިން ވެސް ހަމަ ޓްރޭލާ ބަލާފަ މީހުން ވަރަށް ހަމަ ފިލްމް ބަލާ ހިތުން ހަމަ މިހާރު ޓިކެޓް ވެސް ބުކް ކޮށްފަ އިނީ. އެހެން ވަރަށް އުއްމީދު އެބައިން އަސްލު މި ފިލްމް ހަމަ ޒުވާނުންނަށް ވަރަށް ހާއްސަ ކުރެވިގެން ހަމަ ބަލަން ދާން ހަމަ ހީވަނީ ހަމަ ބަލާފަ ދާނެހެން ހަމަ މި ފިލްމް. ދެން އަނެއްކާ ޝީލާގެ ހަމަ މި ބޭޑް ދޯ ބޭކް ބަލަން ބޭނުމާ އެހެންނޫން އިންނަނީ ބުމަ ވެސް ދޯ ޝަރަފް ވަރަށް ފަލަ ވެސް ކޮށްފަ އިންނަނީ ބުމަ ވެސް. އިސްތަށި މިތާ އިންނަނީ އިސްތަށި ހުންނަނީ ޖަހާފަ ހަމަ ދޯ އިންނަނީ. ކުދި ކުދި ޑީޓެއިލްސް ހަމަ ހުންނާނެ ހަމަ. މީހުންނަށް ފާހަގަ ނުވެދާނެ ޝީލައްތަ ގެނެސް ހުރި ޗޭންޖެސް ދޯ. އެކަމަ ރަނގަޅަށް ބެލީމަ އެނގޭނެ ހަމަ. މި ދެން ލެޓްސް ސީ ދޯ ވާހަކަ. ކެރެކްޓަރ ބަލަން އަންނާށޭ ހަމަ މީ ހަމަ އަނެއްހެން. އަސްލު ޕޯސްޓަރަށް ބަލާއިސް ހަމަ އެނގޭނު ތަފާތުކަން ދޯ. ޝީލައްތަގެ އެކަނި ޕޯސްޓަރ ހަމަ އެކަނި ވާހަކައަކީ އެއަށްވެސް ވަރަށް ބައިވަރު މީހުން ހަމަ ކީކޭ ބުނާނެ ވަރަށް ޒުވާން ކުދިން ޝީލައްތަ ބުނިހެން ހަމަ މި ފިލްމް ބަލަން ބޭނުންވެގެން މެސެޖެސް އެބަ ކުރޭ ހަމަ ދޯ. ދެން އެކަމް އޮލިމްޕަހުން ވާހަކަ މިހާރު ޕްރޮގްރާމް ދައްކާއިރު ވާހަކަ އޮލިމްޕަހަށް ވަދެފަ މިހާރު އިންނާނެ ދޯ. މި ދުވަސްކޮޅު ހަމަ އޮންލައިންކޮށް ވެސް ބުކް ކުރޭނެ، އޮލިމްޕަހަށް ގޮސް ވެސް ހަމަ ޓިކެޓް ނަގާލެވޭނެ. ހަމަ އޮންލައިންކޮށް ވެސް ޓިކެޓް ނެގުމުގެ ފުރުސަތު ވެސް އެބައިން ހަމަ ގޮސްގެން ވެސް. އެހެންނު. އެހެންމަ އަނެއް މި އަހަރަކީ ހަމަ ވަރަށް ކާމިޔާބު އަހަރެއް ގޮތުގަ މި ފާހަގަކުރެވޭ. ސިނަމާއިން ހަމަ ވަރަށް ކާމިޔާބު ފިލްމްތަކެއް އަންނަ އަހަރެއް ގޮތުގަ އަނެއްކާވެސް ހަމަ ތަފާތު ޖޯންރާގެ ފިލްމެއް އަހަރުމެންނާ ހަމަޔަށް މި އަންނަނީ. ހަމަ އަހަރުމެން ގަބޫލު މި ކުރެވެނީ ބެލުންތެރިންނަށް ހަމަ ވަރަށް ގަޔާވާނެ ފިލްމަކަށް ވާނެ ކަމަށް. ދެން ޝީލާޔާ ޝަރަފްގެ އެކްޓަކަށް އަހަރުމެން ޝައްކެއް ނުކުރަން ހަމަ ގައިމުވެސް. އެހެންވީމަ، ތި ދެތަރިންނަށް އެކަނި ބެލިކަމުގެ ވެސް ފިލްމަށް އެ އޮންނަ ޔަގީންކަން. ދެން ޑާކް ރެއިނަކީ ވެސް ހަމަ މި އެންމެ ފަހުން ބޭއްވި އެވޯޑް ވެސް އެތައް އެވޯޑެއް އުފުލާލައިފި. އެހެންވީމަ ޝައްކު ކުރެވޭކަށް ނެތްތާ މަސައްކަތާ ދޭތެރޭގަ ސުވާލު މިޒޫ ބަލަން ގޮސް ހަމަ ގައިމުވެސް ނިކުމެފަ ފަހަރެއްގަ އަނެއް ޝީލާ ދެކެ ބިރުގަނެފާނެ ނުފާނެ. ބިރެއް ނުގަނެ ތި ހުންނަނީ އަބަދު ހެވިފަ ވިޔަ. އެހެން ފަހަރެއްގަ ބިރުގަނެދާނެ ކަންނޭނގެ. އެހެންވެގެން ވާހަކަ މިހާ ހިނިތުންވެފަ ހުންނަ ކެރެކްޓަރެއް ދޯ މި ވާހަކަ ޝީލައްތަ ރިއަލް ލައިފް. މާ ދުރަށް ހުންނަނީ ހެވިފަ. ސިނަމާގަ މި ފެންނަނީ މުޅިން އެހެން މީހެއް. އޭތި ވާހަކަ ބެލުންތެރިން އެންޖޯއި ކުރާނެ ކަމަށް ޔަގީންކަން ޝަރަފް ދޭނަން ހަމަ ގައިމުވެސް. އޯކޭ، އެހެންވީމަ. ޓީމަށް ހަމަ އޯލް ދަ ބެސްޓް އިނގޭ. ރިޝްމެން މިތިބީ ހަމަ ވަރަށް ތައްޔާރު. ދެން ތި ޓީމް 6 އޮކްޓޫބަރުގަ ފިލްމް މި އަޅުވަނީ. އެހެން ސިނަމާ ދިމާވާނެތާ ދޯ؟ އޯކޭ. ދިމާވާނެ ދެން ދޯ؟ އޯކޭ. Thank you so much. ބެސްޓް އޮފް ލަކް މުޅި ޓީމަށް ވެސް. Thank you. ފިލްމީ އެކި އެކި މަސައްކަތްތަކުގެ ވާހަކަ ތިބޭފުޅުން އަޅުމެން ހިއްސާކުރަމުން ދާ އިރުގަ ހަމަ ހަގީގަތުގަ ވެސް މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފިލްމީ ފަންނުވެރިން ކުރަމުން ދާކަން އަޅުމެންނަށް ފާހަގަވެގެންދޭ. އެގޮތުން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުން މުޅިން އާ މަސައްކަތެއްގެ ވާހަކަތައް ހިއްސާކޮށްލަން މިއުޅެނީ. ނިމިގެން ދިޔަ ހަފްތާގެ ތެރޭގަ އަޅުމެންނަށް ކޭޖީއެމް ނުވަތަ ކޮސްގިނަ މިސްޓޭކްގެ ޓްރެއިލަރ ލޯންޗްވެގެން ދިޔަ ހަބަރު ލިބިގެން ގޮސް. އެހެންވީމަ އަޅުމެން ހަމަ ގައިމުވެސް މި ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށް މިކަހަލަ މުހިއްމު ކަމެއް ހިނގާފި ކަމުގަ ވަންޏާމު އެބައި އުނިވިޔަކަ ނުދޭނަން. އާދެ. ކޮސްގިނަ މިސްޓޭކް ދެން އަޅުގަނޑުމެންނަށް މި ފިލްމްގެ ވާހަކަ ތަންކޮޅެއް ކުރިންވެސް އަޑު އިވިފަ އޮތީ. ދެން މި ފިލްމްގެ ޚާއްޞަ އެންމެ ބޮޑު އެއްކަމަކީ ވަރަށް ގިނަ ތަރިންނާ އެކީގަ ކުރިއަށްދާ ފިލްމަކަށް ވުން. އަދި ހަމައެއާއެކީގަ އަނެއްކާވެސް ތަފާތު ޖޯންރާއަކަށް އަންނަ ފިލްމަކަށް ވުން މީވެސް ޚާއްޞަ ކަމެއް. ދެން މި ފިލްމްގެ ވާހަކަ ދައްކާލަން އަޅުގަނޑުމެން މި ޖެހުނު ސަބަބަކީ މި ހަފްތާގެ ތެރޭގަ މި ފިލްމްގެ ހަމަ ޚާއްޞަ ކަންތައްތަކެއް ހިނގާ ގޮއްސި އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެން ފަށަމުން ވެސް ނިންމަމުން ވެސް އަބަދުވެސް ދައްކާ އެއް ވާހަކައަކީ ފިލްމީ ދާއިރާގެ ޚާއްޞަކޮށް ރާއްޖޭގެ ފިލްމީ ދާއިރާ ކަންކަން ތާޒާކޮށް ގެނެސްދޭނެ ވާހަކަ. އެހެންވީމަ މިކަހަލަ ޚާއްޞަ ކަމެއް ހިނގާ ދިޔައިމަ އެ ވާހަކަތައް އެ އިވެންޓްގެ ތެރޭގަ ހިނގާ ދިޔަ ޚާއްޞަ ކަންތައްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށް ނުލާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުން އެ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެހެން ހީވަނީ. އެހެންވީމަ ރިޝް، ކޭޖީއެމްގެ ޓީމުން މިވަނީ މިހާރު ޕޯސްޓަރ ވެސް ރިލީޒް ކޮށްފަ. އެހެންވީމަ މިކަމަށްޓަކާ ޚާއްޞަކޮށް މި ޓީމުން ބޭއްވި އިވެންޓްގެ ބައެއް ހައިލައިޓްސް ތިބޭފުޅުންނާ އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މި ފިލްމުގެ ސްކްރިޕްޓަށް ބަލާލިޔަސް މި ހަމަ ނޯޓީ 40، 40 ޕްލަސް ހަމަ މި ދެ ފިލްމުގެ ސްކްރިޕްޓާ އަދި މި ކާސްޓުންނާ މި ހުރިހާ ގޮތަކަށް ބަލާފަ އެއަށްވުރެ ފުރިހަމަ ފިލްމެއް ގެނައުމަށް މަސައްކަތުގަ އަޅުމެން ފެއްޓި މަސައްކަތެއް. އެހެންވީމަ އެގޮތުން ހަމަ ގައިމުވެސް ދެން މި ޝޫޓިން ކުރިޔަސް އަޅުގަނޑު ހުރިން އެ ރަށުގަ. އަޅުގަނޑު ހުރިހާ މަންޒަރެއް ކައި ގޮތަކަށް ޝޫޓް ކުރިޔަސް ފެނިގެން ދިޔަ އެއްޗެއް ވީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް މި ފިލްމް ވެގެން ދާނެ ނޯޓީ 40 އަދި 40 ޕްލަސް އަށްވުރެސް މާ މަޖާ އަދި ބެލުންތެރިންނަށް މާ ބޮޑަށް ކަމުދާނެ ފިލްމެއް ގޮތުގަ. އެހެންވީމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ހަމަ ގައިމުވެސް މި ފިލްމް ބަލާފަ، ފިލްމުގެ ނަމަކީ ކޮސްގިނަ މިސްޓޭކް ވިޔަސް އެއްވެސް ބެލުންތެރިޔަކު މި ހިތަކަށް ނާރާނެ މިހެދީ މިސްޓޭކެއް. އެއަށްވުރެ މާ އެންޖޯއި މާ ހެޕީކޮށް ނުކުމެގެން ދާނެ. ދެން މި ފިލްމް ދެން އަޅުގަނޑުމެން ބޮޑަށް ހަމަ އަމާޒުކުރަން ގަސްތުކޮށް މީ ހަމަ ފެމިލީ އެއްކޮށް ބަލާލެވޭ ކަހަލަ ފިލްމެއް ގޮތުގަ މި މަންމަޔާ ކުދިންނާ ނޫނީ ބައްޕަޔާ އެއްކޮށް ވެސް ހަމަ އައިސް ހަމަ މަޖާކޮށް ބަލާލެވޭ ފިލްމެއް. ފިލްމްގަ އެއްވެސް ބޭއަދަބީ ބަހެއް ނޫނީ ގައިގޯޅި މަންޒަރުތަކެއް އެކަހަލަ ކަމެއް ނޫން. ހަމަ މަޖާ ކަންތައް ހިނގަމުން ދާނެ. އެހެންވީމަ މުޅި ފެމިލީ އެއްކޮށް ބަލާލަން ވަރަށް މަޖާ ފިލްމަކަށް މި ފިލްމް ވެގެން ދާނެ. މި ހަގީގަތުގަ މި ފިލްމު، ނޯޓީ 40، 40 ޕްލަސް ކަހަލަ ފިލްމްތައް ކާމިޔާބުވެގެން ދިޔާމަ އަނެއްކާވެސް ހަމަ އެ ޖޯންރާގެ އާ ސްޓައިލެއް ތައާރަފް ކުރަން ވެގެން އަޅުގަނޑު ކުރި އެކްސްޕެރިމެންޓެއް އަސްލުގަ. އެއީ މި ފިލްމުގަ އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން ކެރެކްޓަރތައް ގިނަވެގެން ވެސް މިދަނީ. އާއްމުކޮށް ފިލްމެއް ލިޔާއިރުގަ ހަމަ މައިގަނޑު އެކަކަށް ހުންނާނީ ކެރެކްޓަރ ދީފަ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފިލްމުގަ ހުންނާނީ ދެ މީހަކަށް ކެރެކްޓަރ ދީފަ. ދެ މީހަކު އެއީ އެއް ކެރެކްޓަރެއް. އެގޮތަށް އަސްލުގަ އެ ޑައިލޮގްތައް ވެސް ހުންނާނީ ބެހިފަ ވާހަކަ ދައްކާއިރުގަ ވެސް އެ ކޮންމެ ސީނެއްގެ ވެސް މަދުވެގެން ތިބޭނެ ދެ މީހުން ހަތަރު މީހުން. މާނަޔަކީ ދެ މީހުން ދެ މީހުންނަށް ވާހަކަ ދައްކާ ކޮންޏާ އެންމެ ދެ މީހުން ހުންނާނެ. ކޮންމެ ސީނެއްގެ ވެސް މަދުވެގެން އިންނާނެ ހަތަރު މީހުން. އެ ދެ މީހުންނަށް ވާހަކަ ދައްކާ އެ ފުރިހަމަ ވެސް ވަނީ އެގޮތަށް ވާހަކަ. ދެން މި ފިލްމަކީ ހަގީގަތުގަ އެކަލަ މިސްޓޭކްތަކެއް އަސްލުގަ ދައްކަން ބޭނުން. އެކަލަ އެ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ނޫނީ އެއްކަމަށް އަނެއްކަމަށް އަރާގަތުމަށްޓަކާ، ރަނގަޅު ކުރަންޓޭ ނޫނީ ތިމަންނަ މިކަމަށް ސަލާމް ވާނީއޭ ކިޔާ ދެން ކުރެވޭ ކަންތަކަކީ އަނެއްކާވެސް މިސްޓޭކެއް. އެ ހެދުނީމަ އަނެއްކާވެސް ހަމަ މިސްޓޭކެއް. އެހެންވީމަ އެ ދެން މުޅިއެތި މިވަނީ ކޮސް އެއްޗަކަށް. ދެން މި އަސްލުގަ ވާހަކަ ބޮޑަށް މި ދެވުނީ، މި ނަން މި ދެވުނީ މޮންދު އަދި ޝަފީގު ހަމަ ވަރަށް ބޮޑަށް ވިސްނާފަ ދެވުނު ނަމެއް އަސްލުގަ. ކޮސް ގިނަ މިސްޓޭކް. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދިޔަ. އެ ދެން މި އޭގަ އޭރުގަ އަޅުގަނޑު މި ވާހަކަ ލިޔުންއިރުގަ ވަކި ނަމެއް އަމާޒުކޮށްފަކާނެ. އެހެންނަމަވެސް މުޅި ހުލާސާކޮށް މުޅި އޭތި އިންނާނެ ގޮތް ކިޔާދިނީމަ، އެއާ އެއްކޮށް ދެން އަދި ޕްލަސް އަޅުގަނޑު މި ރިވައިސް ކުރަމުން ގެންދިޔަ ސްކްރިޕްޓް ތައްޔާރު ކުރަމުން ދިޔައިރުގަ ވެސް. ދިޔާމަ އެންމެ ރަނގަޅު ނަމަކީ ހަމަ ކޮސް ގިނަ މިސްޓޭކް. ދެން މިދެންނެވިހެން އަޅުގަނޑު އަނެއްކާވެސް ކުރި އާ އެކްސްޕީރިއެންސެކޭ މި ކެރެކްޓަރ ވައިސްކޮށް. އިނގޭތޯ މި ހުށަހަޅާ ދިނުމުގެ، އާޓިސްޓުން މި އެމީހުންގެ ކެރެކްޓަރ ހުށަހަޅާ ދިނުމުގަ ކޮށްލާނީ އާ އެކްސްޕީރިއެންސެކޭ. މި ފިލްމުގަ ނިމާލް މި ކުޅެނީ ހަމަ އަނެއްހެން ބުނަންޏާ ކޮމެޑީ ބައްޕައެއް. ދެން ބައްޕަގެ އެދުމަކަށް ވަނީ ބައްޕަގެ މިތިބޭ ދެ ދަރިން ބައްޕަ ބޭނުންވާ ބަޔަކާ ދެވަން. ދެން އެ ފާޑުގެ ސްޓޯރީއެއް މި. ދެން އެ ކާވެނި އެމީހުންގެ ކުރުވަން އުޅޭ އިރު އަންނަ ގުރޫޕްތަކެއް މި އުޅެނީ. ދެމީހުން، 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 ދެމީހުން މި އުޅެނީ. ދެން އެމީހުންނާ ޖަދަލު ކުރުމާ، އެމީހުންނާ އެއްބައިވުމާ، އެމީހުންނާ ދެން އެ ޖަހާ ސަކަރާތްތަކެއް އުޅެނީ. އަނެއްހެން މީ ހަމަ ނާނާ ވަރަށް ތަފާތު ކޮމެޑީ ރޯލެއް މީގަ. ކާކުދެކެ ލޯބިވެގެން ބޭބީކޮޅު ކިޔާ އުއްމަދީ ތި ހަދަނީ؟ ކޮންދުވަހަކުތަ މީހަކާ އިންނަނީ؟ މުސްކުޅި ވަންދެން ތީން ތިބެންތަ ބޭނުންވަނީ؟ މިތިބީ ލޯބިވެވިފަ. ކާކު ދެކެ؟ ދެމީހުން، ދެމީހުން ދެކެ. ދެން ހަމަ ވަޒީފާއެއް ނުލިބޭނެތަ؟ ޑްރާމާތަކުގަވެސް މިގޮތަށް އެހީމަ ތިގޮތަށް އަހާ. އެކަމު މީ މި ހިތުގެ އިހުސާސްތައް. އޯ މަންޖެ، އޯ މަންޖެ، އޯ މަންޖެ، މަންޖެ އަހާ. އޯ މަންޖެ، އޯ މަންޖެ، އޯ މަންޖެ، މަންޖެ އަހާ. ކަލޭމެންނާ ކުޑަ ވާހަކައެއް ދައްކާލަން ވެގެން. ދައްކަބެ. އެކަމަ ހަރަ އަޑޭ އަތާ. ކޮންމެ ބަލަންވީ؟ ކުރިމައްޗަށް. ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ފަރާތުން ފިލްމީ އުދަރެސްގެ ބެލުންތެރިންނަށް ހަދިޔާކޮށްފަވާ އަލިފާން ފިލްމްގެ ޕްރިމިއާ ޝޯގެ ދެ ޓިކެޓް ހޯދުމަށް ޕީއެސްއެމް އެއާއިން މެސެޖް ކޮށްލާ. އަޅުމެން ޕްރޮގްރާމްގެ ތެރޭ މި ހިމަނާލާ ކޮންމެ ބަޔަކީ ވެސް ހަމަ ފިލްމީ ދާއިރާއަށް ކުރަމުންދާ މަސައްކަތާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް އިނގިގެން ދާނެ ހިއްސާ ކޮށްލެވޭ ބައެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރެއިން އަޅުމެން މި ހަފްތާގެ ޝޯ އެންމެ ބޮޑަށް މި ހާއްސަ ކުރަނީ ހަގީގަތުގަވެސް އަލިފާން ފިލްމް ތިބޭފުޅުންނަށް ދެން އަންނަން އޮތުމާ އެކީގަ އަލިފާން ފިލްމަށް. ދެން މިހާތަނަށް އައިރު ތިބޭފުޅުންނަށް ޝީލާއާ ޝަރަފްގެ ވަރަށް ގިނަ ވާހަކަތަކެއް އަޑު އިވިފަ ފެނިފަ އޮންނާނެ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެން ހިތަށް އެރި ފާއިތުވި ދެ ހަފްތާގެ ތެރޭގަސް އަޅުމެން ކޮންމެސް ވަރަކަށް މި ވާހަކަ އިތުރަށް ފުންކޮށް ބަލާލުމުގެ ވިސްނުމުގެ ތެރެއިން ހަމަ އޮންނާނެ ތިބޭފުޅުންނާ ވާހަކަތަކެއް ހިއްސާ ކޮށްލާފަ. އެހެންވީމަ އަނެއްކާވެސް ރަނގަޅުވާނެ މިކަހަލަ ވާހަކަކޮޅަކަށް ޖެހިލަން ދޯ މިޒޫ؟ ދިވެހި ފިލްމް އަލިފާން ޓީމްގެ މެމްބަރުންނާ އެބަ ވާހަކަ ދައްކާލަން. އަޅުގަނޑުމެން ހަމައެކަނި ކެމެރާ ކުރިމަތިން ފެންނަ ފަންނާނުންނެއް ނޫން، ކެމެރާ ފުރަގަހުގެ ހަމަ ބުރަކޮށް ފިލްމް، ރީތި ފިލްމަކަށް ހެދުމަށް މަސައްކަތް ކުރާ ބަޔަކު އެބަ ތިބޭ. އެހެންވީމަ މި ޓީމު ވަރަށް ގިނަ މެމްބަރުންނާ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެ ހަފްތާގެސް މި ހިއްސާ ކުރަމުން އައީ ހަމަ އަލިފާންގެ ޓީމް މެމްބަރުންގެ ބައެއް ވާހަކަތައް. އަދިވެސް އެބަހުރި އިނގޭތޯ ހަމަ މި ޓީމްގެ ވަރަށް ޚާއްޞަ މެމްބަރުންގެ ވާހަކަތަކެއް ވެސް. އެހެންވީމަ މިހާ ހިސާބުން އަލިފާނުގެ ހަމަ މި ޚާއްޞަ މެމްބަރުންގެ ވާހަކަތައް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. އަސްލު މި ބްރޯޑްލީ މުޅި ސްކްރިޕްޓަށް ބަލާއިރުގަ އަލިފާނަކީ މުޖްތަމަޢުގެ ތެރޭގަ ހިނގާ ކަންތައްތަކަކާ އޭގެ އިތުރުން އަސްލު އަލިފާނުގެ މައިގަނޑު ވާހަކަ ބިނާކުރަން އެންމެ ފުރަތަމަ ވިސްނީ މި އަނެއްހެން އެ ތަފާތު ކަންތައްތަކެއް ދިމާވެފަ ވެގެން އެ ކެރެކްޓަރެއްގެ އެއްކަލަ މި ދިރިއުޅުމާ ދޭތެރޭ ފޫހިވެފަ ހުރި ކެރެކްޓަރެއް އޭނަ އަނބުރާ އޭނަގެ އެ ކުރިން އުޅުނު މީގަ މި ދައްކާ ގޮތުން ވެއްޖެއްޔާ ތަންކޮޅެއް މިލިޓަރީ ސްޓައިލްގެ މީހެއް އޭނަގެ އެ ކުރީގަ އެހެރަ ހައިބަތަށް އަނބުރާ ރުޖޫޢަވާގޮތް ދައްކާދިނުން. ދެން އެކަން ދައްކާދިނުމުގެ ތެރޭގަ ހިނގާ ކަންތައްތަކެއް މުޅި ފިލްމްގަ އަސްލުގަ ކޮންސެޕްޓެއް ގޮތުގަ ހިމަނާފަ އޮތީ. އެކަމް ދެން މީތި އަނެއް ލިޔަމުން އައިއިރުގަ އަސްލުގަ ދެން މި އަނެއްހެން މި ދައްކާ ދެވޭތޯ މި އެންމެ ސީރިއަސް ގޮތަކު ވެސް ނޫން، ކޮންމެސް ވަރެއްގެ ހެއްވާ މަޖާ ކަންތައްތަކެއް ވެސް ހިމެނިގެން އެކަމު ދައްކަ ދެވޭތޯ މަސައްކަތްކޮށްފަ ބޮޑަށް މިހިރީ ރާއްޖޭގެ މި ދެން އިނގިރޭސި ބަހުން ބުނަންޏާ އަންޑަ ބެލީ ނުވަތަ މި ކަލަ ތަންކޮޅެއް މި ނޭދެވޭ ކަންތައްތަކެއް ހިނގަމުން ދާ މުޖްތަމަޢުގެ ބައެއްގެ ވާހަކަތައް މި ކިޔާދެނީ މީގެ މި ސްކްރިޕްޓްގެ އެއްބައިގަ. އަސްލު ފުރަތަމަ މީތި އަނެއް ލިޔުނު އިރު އެންމެ ހަމަ ސީދާ ކާސްޓުންނަށް ވިސްނާނެކޭ ނެތް ބުނެވޭކަން. އެއީ ލިޔެފަ މި ސްކްރިޕްޓް ޑިސްކަސް ކޮށްފަ ކާސްޓުން ހޯދުން ނުވަތަ ކާސްޓުން ފައިނަލައިޒް ކުރުމުގަ ހަމަ ދިޔަ ވަގުތުކޮޅެއް. މާނަޔަކީ ތަފާތު އެކި މީހުންނަށް މި އެކި ކެރެކްޓަރތައް މި ކެރެކްޓަރ މިވެނި މީހަކު ގުޅޭނެ ބާއޭ އެކަހަލަ ވަރަށް ގިނަ ޑިސްކަޝަންތަކަށް ފަހު މިހާރު މި ފައިނަލީ މި ފިލްމްގަ މިއުޅޭ ކާސްޓަށް މި ނިންމުނީ. ޖުމްލަކޮށް ބުނަންޏާ މި ފިލްމްގެ މި ސްކްރީނަށް މި ކަރުދާހުގަ އޮތް އެތި ތަރުޖަމާވެގެން އައިއިރުގަ މި ޗިއްޕެއާ ރަވީއާ އަދި މުޅި ޓެކްނިކަލް ޓީމުން ކޮށްފަ އޮތް މަސައްކަތް ހަމަ ހީކުރި ވަރަށް ވުރެ ވެސް ހަގީގަތުގަ ފުރިހަމައޭ. އެންމެ އެންޖޯއި ކުރީ ހަމަ މީގަ މި ޝަރަފް ކުޅޭ ކެރެކްޓަރގެ ބައި ލިޔަން ހަމަ. އެންމެ ހިތްހަމަޖެހުމާއެކީ ލިޔުނީ. އެއްވެސް ހާލެއްގަ ބަހުރުވައިގެ ވާހަކައެއް ނޫން. އެކަމަކު އެ ކެރެކްޓަރ ބިލްޑް ވެގެން އައި ވަރަށް ހަމަ ހިތްހަމަޖެހޭ ގޮތަކަށް. ބެލުންތެރިން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންވީ މި އަމިއްލަ މިހާރު މި ޕްރީކޮންސީވްޑް އެއްކަލަ ވިސްނިފަ ހުންނަ މީ ދެން ހަޑިހުތުރު ބަހުން ވާހަކަ ދައްކަންޏާ އެ ފިލްމަކީ ރަނގަޅު ފިލްމެއް ނޫނޭ. އެ ވިސްނުން އެއްކާރި ކޮށްލާފަ ފިލްމްގެ އޯވަރޯލް އެކްސްޕީރިއެންސް ހަމަ ތަޖުރިބާ ކުރުން އެންމެ މުހިއްމު ކަމަކީ. މަޖާ މި ތްރިލިން ސިނަމާ އެކްސްޕީރިއެންސެއް ތަޖުރިބާ ކޮށްލުމަށްޓަކާ އަލިފާން ބަލަން އެ ވިސްނުމުގަ އައުން ހަމަ ވަރަށް ބޮޑަށް އެދެން. ކެރެކްޓަރގެ ނަމަކީ މި އައްބެ. އެއީ ރިޓަޔަރޑް މިލިޓަރީ މޭންއެއް ދެން އަނެއްހެން ބުނަންޏާ. 40އަށް ދާން ކައިރިވެފަ ހުރި. ދެން ކޮންމެސް ކަހަލަ ފެމިލީ ޕްރޮބްލަމްސްއާ، އެހެން މެރިޖް ޕްރޮބްލަމްސްއާ އެކަހަލަ ކަންތައްތަކާ ހުރެ ދެން އެހެން ގޮސް މި ޑްރަގްސް ކަހަލަ މައްސަލައެއްގަ ދެން ޖަލުގަ އޮވެފަ ނުކުމެ، ބާކީ ކުޑަކުޑަ ސެންޓެންސެއް ނިންމާލާފަ ނުކުމެ އުޅޭ މި އާދައިގެ ޖޮބެއްގަ އުޅެނިކޮށް، މި ކުރިން އެ ސިފައިން ގޭގަ މަސައްކަތް ކުރި އިރުގެ ކޮމާންޑިން އޮފިސަރއާ ދިމާވެ، އޭނަޔާ އެއްކޮށް ހިނގާ ވަރަށް ބޮޑު، އޭނަޔާ އެއްބައިވެގެން ވާކި އޭނަގެ އޭޒް އަ ޕާޓްނަރ ކުރީގަ ވެސް ހަމަ އަނެއް ބުނަންޏާ ބެކް ޓު ދަ ގްލޯރީ ޑޭސް އޭ ބުނާ ގޮތަށް އެ މީހުންގެ އެންމެ ޔަންގް އިރުގަ އެ އުޅުން އެ އާ ޕާޓްނަރޝިޕް އަނެއްކާ ވެސް މި އުފެދެނީ. ވަރަށް ދުވަސް ފަހުން އުފެދިގެން ދެ މީހުން ހިންގާލާ ބޮޑު ކަންތައްގަނޑެއް. މި ސްކްރިޕްޓް ލިބުން ހިސާބުން ފަށައިގެން ވެސް ބަލާލިއިރު އަސްލު މީ ނުކުޅޭ ކަހަލަ ކެރެކްޓަރ މީ ހިތަށް އެރި އަސްލު އުނދަގޫ ވެދާނެ، އުނދަގޫ ވާނެ ހިތަށް އެރި އަސްލު. މި ދުވަހަކުވެސް އެއްވެސް ފިލްމެއްގަ ފައިޓް ސީންއެއް ނޫނީ މީހެއް ގައިގަ ޖަހާ ހިފައިގަނެގެން އުޅޭ ކަހަލަ ސީނެއް ނުކުޅެން. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ހިތަށް އެރި ކިހިނެއްބާ ކުޅޭނީ ދޯ. އެކަމަކުސް މި މޮގޯ، ޗިއްޕެ، ތޮލް މި މީހުން ރެކްސްއާ ހަވާލު ކުރާނީ ކުރެވޭވަރު މަސައްކަތެއްކަން އަބަދުވެސް އިނގޭ. އެހެންވީމަ މި ހިތަށް އެރި ޕްރެކްޓިސް ކޮށްލައިގެން ވެސް ދަސްކޮށްގެން ވެސް މި ކެރެކްޓަރ ކުޅެވޭނެ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ހަމަ މި ކެރެކްޓަރއަށް ތައްޔާރުވުމަށްޓަކާ ހަމަ ފައިޓް ސީކުއެންސްތަކެއް ޕްރެކްޓިސް ކުރި. އޭގެ ހަމަ ގިނައެއްނު ގާތްގަނޑަކަށް ބުނަންޏާ އެ ސީކުއެންސް އެއްކޮށް މޫވްމަންޓްތައް އެ ހަމަ ހާޒިފްގެ އައިޑިއާ، އެ ރެކްސްގެ ނުހުރޭ އެކަހަލަ އެއްވެސް އައިޑިއާއެއް. މިސާލަކަށް ކޮމެޑީ އެއްޗެއް ވެއްޖެ އިންޕުޓެއް ދެވިދާނެ. އެކަމަކު މި ހާޒިފްއާ އެއްކޮށް އަސްލު ޕްރެކްޓިސްއަށް ދިޔަ ދުވަސްތަކުގަ ނިންމާފަ އައިސް ހަމަ އުޅަބޮރި ހިސާބުން ހަމަ މި ހިސާބަށް އައިސް އަޅަން ކޮންމެ ދުވަހު ގޭގެ އިންނަން ޖެހޭނެ. އެ ހާޒިފްގެ ހުންނަނީ ރިއަލް މޫވްމަންޓް. ދެން ޖަހާލާ ފަހަރުތަކުގަ ވަރަށް ތަދުވެސް ވޭ. ދެން ތިން ދުވަސް ވަރަކަށް އެއްކޮށް ދެން ހާޒިފް ކައިރި ތަދުވޭ ނުބުނެ ދޯ. އެކަމް ފަހުން ހާޒިފް ކައިރި ބުނި، ހާޒިފް އަސްލު މާ ބާރަށޭ ތި ޖަހަނީ ދޯ، އެބަ ތަދުވޭ އެބަ ދޯ އުޅޭ. ބުނެ އޭ އަސްލު ތިމަންނަ މި ޖަހަނީ ވަރަށް މަޑުންނޯ އަދި. ރެކްސް ހިތަށް އެރި ދެން މީނަ އަސްލަށް ޖަހައިފިއްޔާ އަދި ދޯ ވާހަކައެކޭ. ތަނެއް ފަޅައިގެން ވެސް ހިނގައިދާނެ. މި އެކަމުސް I got used to it ދޯ ހަމަ. އެކަމު ދެން ހާޒިފް ވެސް ފަހުން ވަރަށް ބަލައިގެން. ދެން އޭގެ އަހަންނަށް ހަމަ ހުރިހާ މޫވްމަންޓްތަކާ ރެކްސް ވެއްޓެން ޖެހޭ ގޮތާ ހަމަ ހާޒިފް އެންޑް ރަވީ ހަމަ އެ ދެ މީހުން އަޅުގަނޑަށް އޭތި ރެކްސްއަކަށް ނޭނގެ ވެއްޓެންވީ ގޮތެއް ވެސް ދޯ. މިހެންނޭ މިފަރާތަށް މިތަނޭ ޖެހޭނެ މިތަން ޖައްސާށޭ އެ ބައި ބައި ހަމަ ހާޒިފްއާ ރަވީއާ ދެ މީހުން ހަމަ ރެކްސްއަށް ކިޔާދެނީ ހަމަ. އަނެއް އެއްކަ ހޮރިފިލާގަ އަޅައިގެން ކިޔާދޭ ކުއްޖަކަށް ކިޔާދޭ ހެން ހަމަ ފައިޓް ސީކުއެންސްތައް ކިޔާދިނީ. މި ފިލްމަކީ ހަމަ ހުރިހާ ދިމާލަކަށް ބެއްޔަސް ވަރަށް ކޮލިޓީ ފިލްމެއް. ވާހަކައެއް ބެއްޔަސް، ކެމެރާ ވޯކްސްއަށް ބެއްޔަސް، މިއުޒިކަށް ބެއްޔަސް، ދެން މި އަނެއް ޕަރފޯމަންސަށް ބެއްޔަސް ހަމަ ވަރަށް ބަރާބަރު ވަރަށް މޮޅު ފިލްމެއް. ދެން މި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް މި އިތުބާރު އޮވޭ އަސްލު ޑާކް ރެއިން އެންޓަޓެއިންމަންޓަށް. ހަމަ މި ދިޔަ ވޭތުވެދިޔަ ކޮންމެ އަހަރަކުވެސް ހަމަ ކޮންމެ ފިލްމަކުން އަނެއް ފިލްމަކަށް ހަމަ މި އަނެއް ހަމަ އަނެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭ ކޮންމެ ފިލްމެއް ހަމަ އެއް ފިލްމަށްވުރެ އަނެއް ފިލްމުގެ ކޮލިޓީ އަންނަނީ ރަނގަޅުވަމުން. ފިލްމީ ދާއިރާ ސަޕޯޓު ދިނުމަކީ ޓިކެޓް ގަނެލައިގެން އޮލިމްޕަހަށް އައުމޭ. މާ ބޮޑު ކަމެއް ނޫންތޯ ޓިކެޓް ގަނެލައިގެން އޮލިމްޕަހަށް ވަދެ ފިލްމު ބަލާލީމަ އެ ދެވެނީ ހަމަ ދެވޭނެ އެންމެ ބޮޑު ސަޕޯޓް. އެހެންވީމަ ހުރިހާ އެންމެން ވެސް ހަމަ ފިލްމު ބަލާލަން އައުން. އެއީ ރެކްސްގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް. އަލިފާން ހަދަންވެގެން ވާހަކަ ދައްކާފަ ސްކްރިޕްޓު ފޮނުވީމަ ސްކްރިޕްޓު ކިޔާފަ ސޯ ހިތަށް އެރީ ދޯ މިހާ ވަރުގަދަ ސްކްރިޕްޓެއް ޕުލް އޮފް ކުރެވިދާނެ ހެއްޔޭ ދޯ އަސްލު. އެއީ އެ ސްކްރިޕްޓު ލިޔެފަ އޮތީ އަސްލު ވަރަށް ބޮޑަށް ކީކޭ ބުނާނެ ވަރަށް އެކްޝަން ގޮތަކަށް ވަރަށް ޓްރައި ނުކުރާ ކަހަލަ ގޮތަކަށް ދޯ. ފުރޭތަޔާ ވެސް ވަރަށް ތަފާތުކޮށް އޮތީ. ސޯ އެ ޑައުޓް އުފެދުނު ފުރަތަމަ ދޯ ޓެކްނިކަލީ މީގަ ކުރަން މިހިރަ ކަންތައްތަކަކީ އަހަރުންނަށް ޕުލް އޮފް ކުރެވިދާނެ ވަރު ކަންތައްތަކެއް ހެއްޔޭ ދޯ. ދެން ފުރަތަމަ ޓޭބަލް ރީޑަށް އެންމެން އައިއްސަ ވާހަކަ ދައްކާފަ އެ ހުރިހާ ކަމެއް ނިމުންއިރު އެކަ އެނގިއްޖެ އަސްލު އެބަ ހުރިކަން ބައެއްކަހަލަ ކަންތައްތައް އަހަރުންނަށް ކުރެވޭނެ ކަންތައްތައް. ދެން ހުރި ކަންތައްތަކަކީ އެކްސްޕެރިމަންޓް ކުރަންޖެހޭ ކަންތައްތަކެއްކަން ދޯ. ދެން އެގޮތަށް ވާހަކަ ދައްކައިން އަސްލު ޓްރައި ކުރީ ހަމަ. އަސްލު މީގެ އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ އައުޓްޑޯ ސީންސް ގިނަވެފަ، ޕްލަސް މީގަ ފުދޭވަރަކަށް އެލިމެންޓްސް އަހަރުން ބޭނުން ކުރިން ދޯ. މިސާލަކަށް ރެއިންއާ ވިންޑާ ފޮގާ އެކަހަލަ މި ބުނީ. ވަރަށް މިސާލަކަށް އެހެން ބުންޏަސް އެއީ ވަރަށް މަސައްކަތުންނޭ އޭތި ވިޝުއަލީ އަހަރުން ގެނެސްދީފަ ހުންނާނީ. މިސާލަކަށް ރެއިންގަ ވެސް އަސްލު ވާރޭއާ ޕްލަސް ފަޔަލޮރިއަކުން ފެންޖެހުމާ އެ ހުރިހާ އެއްޗެއް އެއްކޮށް އެތަނަށް ކެމެރާ ހިފައިގެން ގޮސް އެތާ ލައިޓު ހަދާ އެ ހުރިހާ ކަމެއް ކުރުމަކީ އަސްލު ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި. ޒިއްޕެސް އަލަށް ވާރޭގަ މިހާ ބޮޑު ފައިޓް ސީކުއެންސެއް ޝޫޓް ކުރީ. ސޯ ވަރަށް ބޮޑަށް ބެލިން އެއްކަ އެ އެންވަޔަރަމަންޓް ވެސް ހަމަ އެއްކޮށް ނުގެއްލޭ ކަހަލަ ގޮތަކަށް މިސާލަކަށް އެމްޕީއެލް ތެރޭގަ ހުންނާނެ ޝޫޓް ކޮށްފަ. ދެން ވަރަށް ބެލިން އެއްކަ ލޮކޭޝަން ޗޫސް ކުރިއިރު އެއްކަ އެނގޭ ކޮންޓޭނަރސް އެއްޗިސް މޫވް ވެސް ނުކުރެވޭކަން ދޯ. އެކަމް މިސާލަކަށް އޭގެ ކުލަ ވެސް މެޓާވޭ ވަރަށް ބޮޑަށް ހަމަ ދޯ. މީގަ އަސްލު އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ ވާރޭ ޕްލަސް އެ މޫޑްތައް ދޯ. މިހާރު އަސްލު މީގަ އުޅޭ ހުރިހާ ކެރެކްޓާސް ވެސް ވަރަށް ގްރޭ ކެރެކްޓާސް އުޅެނީ ދޯ. އެކަމް ބޭނުންވަނީ ކޮންމެ މީހަކަސް ވަކި ގޮތަކަށް އޭތި ދައްކަދޭން ދޯ. މިސާލަކަށް ޝަރަފްގެ ކެރެކްޓާ ފެންނައިރު ވެސް ބޭނުންވަނީ މުޅިން އެހެން ވައިބަކަށޭ އެތާ އެޓްމޮސްފިއާ ބަހައްޓަން. އެކަމަކު ވިތިން ދަ އަނެކެތި ދޯ މި ފީލް ތެރޭގަ ދޯ. ހަމަ އެގޮތަށް ރަވީއަކީ ވެސް ވަރަށް ހަމަ އަނެއްހެން ވަރަށް ޑައުން ޓު އާތު މީހެކޭ. އެކަމަކު އޭނަގެ ވެސް އެބަހުރޭ ވަރަށް ބައިވަރު މޫޑްތަކެއް ދޯ. ސޯ އެ ހުރިހާ ކަމަކަށް ވިސްނައިގެން ޝޫޓް ކުރަން އަސްލު ކެރެކްޓާސް ގިނަވެފަ، ކެރެކްޓާސްގެ މޫޑްތަކަށް ބަދަލު އަންނަ ގަޑިއަށް އެ ތަންތަން އެންވަޔަރަމަންޓް ބަދަލު ކުރުމާ އެކަހަލަ ކަންތައްތައް އުނދަގޫވި. ދެން އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ ހަމަ ވާރޭ ދޯ. ފުރޭތައަށް ފަހު ތަންކޮޅެއް ބޮޑަށް ފުރޭތައިގަ ދެން އެ ފައިޓް ކޮރިއޮގްރަފީ ސީކުއެންސްތަކުގަ ވޯކް ކުރި ބޮޑަށް. ދެން މުޅި ފިލްމަކީ އެކްޝަން އެއްޗަކަށް ވީމާ، ހަމަ އަނެއްހެން އާ ޖޯންރާއެއް. އެހެންވީމަ އަމިއްލަ ވެސް އެކްސްޕެރިމެންޓް ކޮށްލަން ލިބޭނެތީވެ އެއްބަސްވީ. މަ މި ކުޅޭ ކެރެކްޓަރަކީ އަސްލުގަ ޔޫއްޕެއަށް ފަރިކޮށްފަ އިން ހަމަ ކެރެކްޓަރ. ދެން އޭނަ ހަމަ ވާހަކަވެސް ދެކެވުނު. އެކަމަކު މި ޝޫޓިން އައިސް، މި ޝޫޓިން އޭނަ ޖެހޭ ކޮންމެސް ކަހަލަ، އޭނަ ވެސް ބޭނުންވީ، ޔޫއްޕެ ވެސް ބޭނުންވީ ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އޭނަގެ ހަށިގަނޑަށް ވެސް ގެންނަން. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ކުރަން ޓައިމް ދީފަ ޝޫޓް ފަށަން ބެލިއިރުގަ އޭނަގެ ބަލި ހާލަތު ތަން ނުދެނީ. މީގަ އެކްޝަން އެއްޗަކަށް ވީމަ އޭނަ ވެސް އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް މީގަ މި ތަޅާފޮޅުންތަކެއް ވެސް ހުންނަ. އެހެންވީމަ އޭނައަށް އޭނަގެ ބަލި ހާލު ހުރި ގޮތުން މީގެ މި ބައިވެރިވެ ނެތީމަ އެ ވާހަކަ ބުނި ހިސާބުން ދެން އެކި މީހުންނާ ދޭތެރޭ ވިސްނަމުން ވިސްނަމުން ގޮސް މީތި މި ލޭންޑުވީ މަރަށް. ދެން އެ ހިސާބުން ދެން މީތީގެ މަސައްކަތް މި ބުނާހެން ގެންދިޔަ. ދެން އަނެއްހެން މަ ހުރީކީ މާކަ ފިޒިކަލީ ރީތިކޮށް ނޫން އެކަމަކުވެސް. މި އެކަމަކުވެސް އޭގެ ދާ ފައިޓް ސީކުއެންސްތަކާ އެއްޗިހި ޕުލް އޮފް ކުރެވޭނެތީވެ. އަރި އަވަހަށް ޖައްސަން އަނެއްކާ މީހަކު ނަގާ މީހަކަށް ޓްރޭނިން ދީ މި ހުރިހާ ކަމެއް ކުރަން ވެއްޖެ ވަގުތު ނަގާނެތީވެ. މީގަ ކިޔާދޭން އުޅެނީ ވަކި ޒާތެއްގެ ވާހަކައެއް. އެހެންވީމަ އެ ވާހަކަތަކަކީ އެންމެނަށް ބަލަން ފަސޭހަ ވާހަކަތަކެއް ނޫން. ބައެއް ފަހަރު އެބަ ތިބޭތާ މި ވަކި ގަޑިއެއްގެ ފަހުން ބޭރަށް ނުނުކުންނަން އެއީ މުޖުތަމައު އޭނަގެ ސޭފްޓީއަށް ވިސްނާފަ އޭނަ ނުކުންނަން ބޭނުން ނުވަނީ. އެކަހަލަ މީހުންނަށް ހަމަ މިކަހަލަ އެއްޗެސް ކަމު ނުގޮސްދާނެ. އެއީ އެކަހަލަ ކަމެކޭ މީ އެންމެންނަށް ކަމުދާނެ ކަހަލަ ފިލްމަކަސް ނުވެދާނެ. އެކަމަކު ތަފާތެއް ބަލަން ބޭނުން ވެއްޖެ މީ އެންމެ ކަމުދާނެ ފިލްމެއް. ފިލްމާ ބެހޭގޮތުން އަސްލުގަ ބުނެދާނެ ތިބުނާހެން އަނެއް ވަރަށް ގިނަ މީހުން ޖައްސާ މައްސަލައެއް ތީ ބަހުރުވައިގެ މައްސަލަ. އެކަމަކު އެއަށްވުރެ ވިޔާނުދާ ކަންތައް ވެސް އަސްލު ސިނަމާތަކުން ފެނޭ. މި ފިލްމުތަކުން ވެސް، މަންޒަރުތަކުން ވެސް. އެކަމަކު ބަހުރުވަ ކަންނޭނގެ މި އެންމެނަށް ވެސް މި އުނދަގޫވަނީ. ދެން އުނދަގޫ ވާތީއޭ ކިޔާފަކާއެއް ނީންނާނެ އެއްވެސް ވަރަކަށް އޭ މީތި ބުނެފިއްޔާމު އޯޑިއެންސް އުނދަގޫވެދާނެ. ނޯ، އެހެނެއް ނުހަދަމޭ. ކެރެކްޓަރ މުހިންމިއްޔާމުން އެއްޗެއް އިންނާނެ ބޭނުންކޮށްފައި. އެހެންމަ ފިލްމު ބަލަން ދާއިރުގަ އާދޭހާއެކީ ދަންނަވަމޭ، 18 އަހަރުން މައްޗަށް. އޭގެ މާނަޔަކީ 18 އަހަރުން މައްޗޭ. ދަރިއެއް ގޮވައިގެން ބައްޕަޔަކަށް ނާދެވޭނެ. އަންނަންޏާ އަންނަންވީއޭ އައިސް ޝަކުވާ ނުކުރައްޗޭ. އެއްވެސް ވަރަކަށް އިހުތިރާމް ކުރެވޭ އާއިލާ މީހަކު ހުރެއްޖެޔާމުން ވަކިވަކިން އަންނަންޏާ އަންނާރޭ. މީ އައިސް އެކަހަލަ ޝަކުވާ ނުކުރާރޭ. ފުރަތަމަވެސް މި ބުނަނީ 18 އަހަރު މައްޗޭ، 18 އަހަރު މައްޗަކީ އޭގެ ދޮށްޓަށް ތިބޭ އެންމެންގެ އަމިއްލަ ޒިންމާގެ ދަށުން އެ ފިލްމު ބަލާ އަންނަނީ. މި ފިލްމު ބަލާގެން އުނދަގުލެއް ވެއްޖެއްޔާމު އޭނދެ އަހަރުން ބޭނުންވާ ކަންތައް ވެފައޭ. ފިލްމު ބަލާގެން އުނދަގޫ ވާން ޖެހެޔޭ. ކޮންމެ ފިލްމަކީ ހަމައެކަނި އެންޓަޓެއިން ވާން ޖެހޭ ފިލްމުތަކެއް ނޫނޭ. ރިއަލިޓީއަކީ ބައެއް ފަހަރު ބަލަން ބޭނުން ނުވާނެ އެއްޗެކޭ. އެކަމަކު އޭތި މި މީހުން ޕޯޓްރޭ ކޮށްދީ، މީގެ އެކްޓަރުން ޕޯޓްރޭ ކޮށްދީފަ އިން ގޮތް ފުރިހަމަކޮށް، ފުރިހަމަ ކަމުން އުނދަގޫވެސް ވެދާނެ ބަލަން. އެހެންވީމަ އެވަރު ވިސްނައިގެން އަންނަ. ބުނެލަން ބޭނުންވަނީ ޑާކް ރެއިންއަކީ އަސްލު އެއްތައްގަނޑަކަށް ފިލްމް ހަދާ ބައެއް ނޫނޭ. އަބަދުވެސް އަޅުގަނޑުމެން އަނެއް ވާހަކަ ދައްކާއިރު ސްޓޫޑިއޯގަ ތިބެގެން ޑިސައިޑް ކުރަން އެކި ކަހަލަ އެކި ޖޮންރަސްތަކުގެ ފިލްމްތައް ހަދަން. މިހާރު މި ސްޓޫޑިއޯއިން ހަދާނެ ހަމަ ލޯބީގެ ފިލްމް ވެސް. މިހާރު މި ހަދަން ފެށީ އެކްޝަން ފިލްމް ވެސް، ޑްރާމާ، އަނެއް އެކި އެކި ވައްތަރުގެ ފިލްމްތައް ހަދާ. އެހެންވީމަ އެއްކަ ދެން މޮގަ އަބަދުވެސް ބޭނުންވޭ ތަފާތު، އެއީ އަޅުގަނޑު މި ބުނާ ތަފާތަކީ، ތަފާތު ވައްތަރެއްގެ ސްކްރިޕްޓެއް ހިނގާ ބެހޭ ހަދާ ތަންކޮޅެއް. ދެން މި އެންމެ ފަހުން އަޅުގަނޑުމެންގެ މި ދިޔައީ މި އަނެއް ހޮރޯ ކޮމެޑީ ބިބި، އޭގެ ކުރިން މި އައީ ފުރޭތަ. އެހެންވީމަ މި ދެން ފުރޭތަޔާ ތަންކޮޅެއް ތަފާތު. އެހެން ނަމަވެސް އެކްޝަން ފިލްމެއް އެބަ ޖެހޭ ހަދާލަން މި ސްޓައިލްގެ. ހިނގާށޭ ހަދާލަން. ދެން އެހެންވީމަ ތޮއްލާ އަޅުގަނޑާ މި މޮގޮޔާ ޑިސްކަސް ކޮށްފަ މި ނިންމީ އަނެއް ސްކްރިޕްޓް ތައްޔާރު ކުރަން. ދެން ތޮލް އޭރުގެ ދިޔުމުން ދިޔައިރު ތޮލް ބުނި މި ވަރަށް ސަޅިވާނެ މި ފަހަރު. ދެން ނިންމާފަ އެންމެ ފުރަތަމަ މި އަޅުގަނޑަށް މި ފޮނުވާލީ ކިޔަން. ދެން އަޅުގަނޑު ކިޔާލާފަ އަޅުގަނޑު ބުނެފި މޮގޮ ކާރީގަ ވަރަށް ސަޅިއޭ ފިލްމު. ދެން އެހެން މޮގޮ ބުނި އެހެން ހަދަން ހިނގާށޭ. ދެން އެކަމު އެބަހުއްޓޭ މީގަ އަނެއް އާއްމުކޮށް ދިވެހި ސިނަމާގަ ނުފެންނަ ކަހަލަ ކަންތައްތަކެއް. މޮގޮ ބުނި އަސްލު ސިނަމާ ވެއްޖިއްޔާ ވަރަށް ގިނަ ކަންތައްތައް އަހަރުމެންނަށް ދެއްކޭނެ އާއްމުކޮށް މި މާސް އޯޑިއަންސް މި ދައްކާ އެކަ ޑްރާމާތަކާ ހިލާފަށް. މާ ލިމިޓެޑް ނީންނާނެ އަނެއްހެން. ދެން ހަމަ ރާއްޖެ ކްލެސިފައި ވަންޏާ އޯކޭ، ކްލެސިފައި ވާނެހެން. ދެން އެހެންވީމަ ބުނެފިން ކްލެސިފައި ވާނެ. މި ފިލްމު އެންމެ ފުރަތަމަ މި އަނެއް ލިބުނު ހިސާބުން ދެން އަޅުގަނޑުމެން ޓީމް އެކުލަވާލާފަ މި ފިލްމު ގެންދާނެ ގޮތް. ދެން އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ވާހަކަ ދެކެވުނު ޒިއްޕެއާ މިހާރު އަޅުގަނޑުމެންގެ އަނެއް ސިނަމޮޓޮގްރާފަރ ޒިއްޕެ ބުނި ތިމަންނަ މި ފިލްމް ނަގަން ބޭނުންވަނީ މިހެން އާއްމުކޮށް މި ނަގާ ގޮތާ ހަމަ ހިލާފަށް ވަރަށް ރީތިކޮށް ކޮންމެ ޝޮޓެއް ބޭނުންވަނީ ވަރަށް ރީތިކޮށް ލައިޓިންއާ އެއްޗިހި ހަދާގެން އެ މަންޒަރާ އެ ހާލަތާ ގުޅޭ ގޮތަށޭ މި ފިލްމްގެ އަނެއް ހުރިހާ މަންޒަރެއް ނަގަން ބޭނުން. ކޮންމެ ޝޮޓެއް ވާހަކައަކީ ސީނެއް ކޮންމެ ޝޮޓެއްގަ ތިމަންނަ ބޭނުން ހަމަ މިކަހަލަ މިކަހަލަ ކަންތައްތަކެއް ކުރަން. ދެން އެ ފްރީޑަމް އޭނަޔަށް ދިން ހަމަ ފިލްމް ބަލާލީމަ ފިލްމުގަ މިފަހަރު މި އަޅުގަނޑުމެން މި ޕްރެޒެންޓް ކުރާ ސިނަމޮޓޮގްރަފީ މި ލުކް ހަމަ އެއްކޮށް ވަރަށް ތަފާތުކޮށް ފެނިގެންދާނެ. ދެން ހަމަ ފިލްމުގެ މޭކަޕް އާއްމުކޮށް ހަމަ އަޅުގަނޑުމެންގެ މިކަހަލަ ފިލްމްތަކުގަ މި ފިލްމް ބަލާލީމަ ދެން ފެންނާނެ ހާދަ ހަމަ ފުރިހަމައޭ ހަސަންގެ މަސައްކަތް ބުނެދާނެ. ދެން ހަމަ އެގޮތަށް ވިޖުއަލް އިފެކްޓްސް، ސްޕެޝަލް އިފެކްޓްސް، މޭކަޕް، ހަމަ ވިޖުއަލް އިފެކްޓްސް އަނެއް ވިޝާލް ޒަކީ ހަމަ ވަރަށް ފުރިހަމައަށް މި މަސައްކަތް ކޮށްދީފަ މިއޮތީ. އެހެންވީމަ އޯވަރޯލްކޮށް މުޅި ޕެކޭޖާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ހީނުކުރާ ކަހަލަ މަންޒަރުތައް ހުންނާނެ. ދެން މޮގަ ބުނި އަނެއް ބުނެލައްޗޯ. ދެން އަޅުގަނޑަކަށް އެހެން ކުއްލިއަކަށް މި ނޭނގެ ކިހިނެއްކަން އޯޑިއަންސް ރިއެކްޓް ކުރާނީ. އެހާ ހިތްބަލި މީހުން ބަލަން ރަނގަޅު ފިލްމެއް ނޫނޭ މީ. އިންޓަވިއުގަ ބުނެލައްޗޯ. އެހާ ހިތްބަލި މީހުން ބަލަން ރަނގަޅު ފިލްމެއް ނޫނޭ މީ. ކުއްލިއަކަށް އަންނަ ވަރަށް ހަމަ ޝޮކް ލިބޭ ކަހަލަ މަންޒަރުތަކެއް މީގަ އެބަހުރި. އެހެންވީމަ ބުނެލާފަ ދެން އަޅުގަނޑަކަށް ނޭނގެ ބުނާނެ ގޮތެއް. ބޮޑެތި މީހުންނަށް ހާއްސައޭ، މި ވަކި ފެމިލީއެއްކޮށް ނުދާށޭ، ހިތްބަލި މީހުން ނުބަލާ. ދެން މިކަހަލަ ވާހަކަތަކެއް މި ދެކެވެނީ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ބުނާނެ ފިލްމު ބަލަން ކެރޭ މީހުން އަންނާނެ ފިލްމު ބަލާލަން 18 އަހަރު މަތީގެ. ފިލްމެއްގެ އަނެއް ހައިބަތު ބޮޑުކުރުމަށްޓަކާ އެބަ ޖެހޭ ބައެއްކަހަލަ މަންޒަރުތަކެއް ލާން، ބައެއްކަހަލަ އުނދަގޫ އަނެއް ޝޫޓް ކުރަން. މިސާލަކަށް މި ކިހިނެއްބާއޭ ޝޫޓް ކުރީ؟ މިސާލަކަށް ފުރޭތަގެ ނަން ބަހުގެ މަންޒަރު. މި މަގުމަތީ ދުވެފަ ގޮސް އަނެއް ހަމަ ޕެސެންޖަރސް ބަހަކަށް އަރާ، އެކަހަލަ ކަމެއް އެރޭންޖް ކުރީ ކިހިނެއްތޯ، ބްރިޖު ބަންދު ކުރީތޯ، ކިހިނެއްތޯ އެ ޝޮޓު ނަގާފަ. މި އަސްލު އަނެއްހެން ބުނާނަމަ ވަރަށް ބޮޑެތި ހަމަ ޗެލެންޖަސްތައް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް ކޯޑިނޭޓް ކުރެވިގެން ހުރިހާ އެންމެން އެކައްޗެއް ކިޔާގެން ކުރެވޭނެ ކަހަލަ މަސައްކަތްތަކެއް މި. އެންމެން އެ ޓައިމަށް ފަރުވާތެރިކޮށް، އެ ހަމަ ބައިވަރު އެކްޓަރސުންތަކެއް ގެނެސް ބަސް ތެރޭގަ ބައިތިއްބާ އެކަހަލަ މަސައްކަތް. ހަމަ އެގޮތަށް މިފަހަރުވެސް އަޅުގަނޑުމެން ހަމަ މީގެ އިން އެންމެ މޭޖަރ ދެ ފައިޓް ހަމަ މި ރޭވުމަށްޓަކާ ވަރަށް ދުރާލާ ތައްޔާރުވެގެން ހަމަ ވަރަށް ބޮޑަށް މި ކަންތައްތައް އެރޭންޖް ކޮށްގެން އާއްމުކޮށް ފިލްމްތައް އާއްމެއް ނޫން، އަޅުގަނޑު ބުނާނެ ހަމަ ފިލްމަކުން ދުވަހަކުވެސް ނުފެންނަ ގޮތަކަށް މި މަންޒަރު ނެގުމަށްޓަކާ ހުޅުމާލެއާ ފޭސް 1އާ 2ގަ އެ ދޭތެރޭގަ އޮންނަ ބްރިޖު ހަމަ އާއްމުންނަށް އުނދަގޫ ނުވާ ގޮތަށް އެތަން ބަންދުކޮށް، ހަމަ އެމްޕީއެލް ސަރަހައްދާ މިތަންތާގަ ހަމަ ޝޫޓް ކުރުމަށް ހަމަ އެމްޕީއެލް، އެމްއެންޑީއެފް، މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް، ހަމަ މި އެޗްޑީސީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކު ހަމަ މި ނުވާނެހެން ހީވި. އެހެން ނަމަވެސް މި ހުރިހާ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކު ހަމަ މި ގޮތަށް މި ފިލްމްގެ އިންނަ ކްލައިމެކްސް މި ސީން އަޅުގަނޑުމެންނަށް ހަމަ ހިތްހަމަ ޖެހޭ ގޮތަށް ނަގާ ނިންމާލެވުނު. އެކަމަށް ހަމަ އަޅުގަނޑު ހަމަ މި ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލަން. ތިބޭފުޅުން ހަމަ ގުނަމުން މިދިޔަ ގަޑި މިހާރު މިއޮތީ ނިމުމަކާ ހަމައަށް އައިސް އިނގޭތޯ. އަޅުމެން މި ދައްކަނީ ޕްރޮގްރާމް ނިންމާލާ ވާހަކަ އެކަންޏެއް ނޫން. ތިބޭފުޅުންގެ ތެރެއިން އަޅުމެން ހުޅުވާލި ފުރުސަތަށް އެސްއެމްއެސް ކުރެއްވި ފަރާތްތައް ހަމަ ގައިމުވެސް އިންތިޒާރު ކުރައްވާނެ. ކޮބައިތޯ ނަސީބުވެރިޔަކީ ބަލާލަން. ފަށަމުން ވެސް އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގައި ދިން ފުރުސަތަކީ، ދިވެހި ފިލްމް އަލިފާނުގެ މި ޕްރިމިއަރ ނައިޓްގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ފުރުސަތު އޮތްކަން، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކުރެއްވޭނެކަން. ތަރުހީބު ވަރަށް ރަނގަޅު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާ ހިސާބުން މެސެޖް ކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ގުރުއަތު ނެގުން ކުރިއަށް ގެންގޮސް ގުރުއަތުން ހޮވުނު ފަރާތުގެ ނަންބަރު އިއުލާން ކޮށްލާނަން. އާދެ، އެ ފަރާތަކީ ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. އަޅުމެން ޓީވީ ސްކްރީނު މިހާރު ތި ފެނިވަޑައިގަންނަވާ ނަންބަރުގެ ވެރިފަރާތަށް ލިބިގެންދާނެ އަލިފާނުގެ ޕްރިމިއަރ ނައިޓަށް ވަޑައިގަންނަވަން ދެ ޓިކެޓް. އެހެންވެ މީ ހަމަ ހާއްސަ ރެއެއް. ކޮންމެ ފިލްމެއް އަޅުވާ ފުރަތަމަ ރެއަކީ ހަމަ ވަރަށް ބޮޑަށްވެސް ސްކްރީން ކުރެވިގެން އިންވިޓޭޝަން ލިސްޓެއް ހެދިގެން ކުރީބައިގަ ތައްޔާރު ވެގެން އަންނަ ލިސްޓެއް. އެހެންވެ އެ ބޭފުޅުންގެ ތެރޭގަ މި ނަންބަރުގެ ވެރިފަރާތް ވެސް މިހާރު މިއޮތީ ހިމެނިފަ. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނާސް ބައްދަލު ވާނެ ކަމަށް އުއްމީދު ކުރަނީ އިނގޭތޯ. ދެން އަދި ހަމަ އެއާއެކީގަ މި ހަފްތާގައި އަޅުގަނޑުމެން އަލިފާން ދެން މިހާރު މިއޮތީ ސިނަމާއަށް އަންނަން ވަރަށް ވަގުތުކޮޅު ކުޑަވެފަ ހަމަ އިނގޭތޯ. އެހެންވީމަ ހޫނުކޮށް އަންނަނީ މިދޯ. ޓިކެޓް މި އޮންލައިން ބުކިން ހެދުމުގެ އިތުރަށް މިހާރު އޮލިމްޕަހަށް ވަޑައިގެން ވެސް ހަމަ ޓިކެޓް ބައްލަވައިގަތުމުގެ ފުރުސަތު ވެސް އެއްކަން ފާހަގަކޮށްލައިފި ޓީމުން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މި އުއްމީދު ކުރަނީ މިހާރު ހަމަ ދިވެހި ފިލްމްތަކަށް މިއޮތް ތަރުހީބު ހަމަ ވަރަށް ގިނަ ފިލްމްތަކަށް އެބަ ދެއްވާ ހަމަ ހުރިހާ އުމުރުފުރައެއްގެ ބޭފުޅުން. އެހެންވީމަ އަނެއްކާވެސް ތަފާތު ޖޯންރާގެ ފިލްމެއް މި އަންނަނީ ސިނަމާއަށް. ހަމަ ތިބޭފުޅުންގެ މި ހަމަ އެ ތަރުހީބު އެގޮތަށް ފެންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ތިބޭފުޅުންގެ ތަރުހީބާ އެކީގަ މިއަހަރުގެ ސިނަމާއަށް އައި ބަދަލުވެސް ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވޭނެ އިނގޭތޯ. މިގޮތުގަ ކުރިއަށް ދިޔުން އަޅުމެންގެ ބޭނުމަކީ. އަޅުމެން ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށްޓަކާ މި އަންނަ ކޮންމެ މަސައްކަތެއްގެ އެންމެ ފުރިހަމަ މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ. ވީހާ ޝައުގުވެރިކަމާ އެކީގަ ތިބޭފުޅުން ޝައުގުވެރި ވާނެ ގޮތަށް މި ވާހަކަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މިހާރު މިއޮތީ އެހެންނަމަވެސް ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތުކޮޅު އައިސް ޖެހިފަ. އަޅުމެންނާއެކީ އަބަދުވެސް ތިބޭފުޅުން ހަމަ އެހާ ލޯތްބާއެކީ ތި ހޭދަކޮށްލާ ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަންނަ ހަފްތާގަވެސް ބައްދަލުކޮށްލާނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.